أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރުޙަބާ ކިޔަން. ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ޕްރޮގްރާމެއް. ހޮނިހިރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކު ރަމަޟާން މަހުގެ އަދި މިހާތަނަށް ހަމަ ހޮނިހިރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހަކުވެސް މި ޕްރޮގްރާމް ކުރިއަށް އެބަދޭ. މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ތި ކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ތި ކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތި ކުދިން މެސެޖް ކޮށްލާނެ. އަދި އެއްފަހަރު ރަމީޒްބެ ތަކުރާރު ކޮށްލާނަން. 7924881 ނަންބަރު ފޯނަށް ތި ކުދިންގެ ނަމާ އުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނެ. އާދައިގެ މަތިން މިއަދުވެސް ރަމީޒްބެ ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކުޑަކޮށް ދައްކާލާނެ. މިރެއަކީ ވަރަށް މުހިއްމު ރޭ. ކޮންމެ ރެއަކީވެސް ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ރެއަކީވެސް ވަރަށް މުހިއްމު ރެއެއް. އެހެންނަމަވެސް މިރެއަކީ އެކަލަ އޮނިހިރި ރޭ މި ކިޔަނީ ރޭތަކެއް ދޯ؟ އޭގެ މުހިއްމު ވާހަކަ މިރޭ އަންނަ މިއަދުގެ ޕްރޮގްރާމްގަ ވަރަށް ގަދައަށް ދައްކާނެ. އަދި އޮނިހިރި ރޭގަ ރަމީޒްބެމެންނަށް މި ދިމާވާ ލައިލަތުލް ޤަދްރީގެ ވާހަކަ ވަރަށް ބޮޑަށް މިއަދުގެ ޕްރޮގްރާމް ދައްކާނެ. ހުރިހާ ކުދިން ވަރަށް ކަނުލާ އަޑުއަހާލަންވާނެ މިއަދުގެ ޕްރޮގްރާމް. މިއަދުގެ ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ހަމަ އެހެން ޕްރޮގްރާމްތަކުގަ އޮންނަ ފަދައިން ހުރިހާ ބައެއް އޮންނާނެ ތި ކުދިން އެއްކަލަ ތި ކުދިންގެ ވާހަކަތައް ދައްކާލުމާ، ތި ކުދިންގެ ހުނަރުތައް ދައްކާލުމާ، އަދި ތި ކުދިންނަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ބައެއް ކަހަލަ މެސެޖްތައް ދިނުމާ، ޕަޒުލް ކުޅުމާ، މި ކަހަލަ ބައިވަރު ކަންތައްތަކެއް އޮންނާނެ މިއަދުވެސް ހަމަ ހުރިހާ ޕްރޮގްރާމްތަކުގަ އޮންނަ ފަދައިން. ދެން މިއަދު އަނެއްކާވެސް ކުޑަކުޑަކޮށް ހަނދާންކޮށްލަދޭން ޖެހޭ އެއްކަލަ އިނާމު ނުގެންގޮސް އެބަހުރި އަދިވެސް ބައެއް ކުދިން. އެހެންވީމަ، އީދު ދުވަހުގެ ނިޔަލަށް، މި ރަމަޟާން މަހުގެ ޕްރޮގްރާމްތަކުން އެންމެ ފަހު ޕްރޮގްރާމް އަންނަން ވާއިރަށް ނުވަތަ އީދު ދުވަހުގެ ޕްރޮގްރާމް ދެން އެހެން ކިޔަމާ ހިނގާ ދޯ. އީދު ދުވަހުގެ ޕްރޮގްރާމް ފެށެން ވާއިރަށް ރަމަޟާން މަހުގެ ބައިވެރިވީ ހުރިހާ ކުދިންގެ އިނާމްތައް ވާނެ ގެންގޮސް ނިންމާލަން. އެހެން ނޫނީ އީދު ހަދިޔާޔާ، ރޯދަ ހަދިޔާޔާ، ދެ ހަދިޔާ އޮޅިއްޖިޔާމު ނޭނގޭނެ ކިހިނެއްކަމެއް ހަދަންވީކީ. އެހެމަ އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ބައިވެރިވާ ކުދިންނަށް އަދި އޮތީ މުޅިން ޚާއްޞަ އިނާމްތަކެއް، ޚާއްޞަ ގޮތްތަކެއް ކަންނޭނގެ އޮތީ. އެހެންވީމަ އެ ދޭތި އޮޅިދާނެތީ ރަމީޒްބެ އީދު ދުވަހާ ހަމަޔަށް މިއުޅެނީ ހުރިހާ ކުދިންގެ އިނާމްތައް ދީ ހުސްކުރަން ވެގެން. އެހެމަ މިހާރު މިއަދާ ހަމަޔަށް ބައިވެރިވެފަ ހުރި ހުރިހާ ކުދިން ވެސް އީދު ދުވަހުގެ ޕްރޮގްރާމް އައުމުގެ ކުރިން ވާނެ އިނާމު ގެންގޮސް ބާއްވަން ނުވަތަ ގެންދަން. އެހެން ނޫނީ ދެން އެހާގެ ފަހުން އިނާމު ހޯދަން ނޫނުނިޔާ ރަނގަޅުވާނެ. ފަހަރެއްގަ ހަމަ ވަރަށް އުނދަގޫވެދާނެތީ އެ ވާހަކަ ރަމީޒްބެ މި ދަންނަވާލީ. ދެން ރަމީޒްބެ އާއްމުކޮށް ޕްރޮގްރާމް މިއަދު ފަށާނެ ކުޑަކުޑަ އައިޓަމަކުން. އެހެންނަމަވެސް އަދި ހަމަ ކުޑަކުޑަ ވާހަކައެއް އޮވޭ. އެއީ މިއަދުވެސް ރަމީޒްބެ ހަމަ ހަނދާންކޮށްދޭނަމޭ، މިހާ ހިސާބަށް ރަމީޒްބެ އަބަދުވެސް ހަނދާންކޮށްދޭ ހަނދާންކޮށްދިނުން. އެއީ ކީރިތި ޤުރުއާންގެ ވާހަކަ. ރަމަޟާން މަހުގަ ބާވާލެއްވި މި ޤުރުއާނަކީ ރަމީޒްބެމެން ހުރިހާ ކުދިންނަށް އޮތް ޝިފާއެއް. ރަމީޒްބެމެން ހުރިހާ ކުދިންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ ބާވާލެއްވި ފޮތެއް. އަދި އެ ކިޔެވުމުން އޭގެ މާނަ ނޭނގުނު ކަމުގަ ވީނަމަވެސް، ކިޔާ އެއްޗެއް ނޭނގުނު ކަމުގަ ވީނަމަވެސް، ހަމައެކަނި ކިޔާލުމުން ވެސް ސަވާބު ލިބޭ ފޮތެއް. ކިޔަން ފަހަރެއްގަ ނޭނގެނީ ހަމަ އެއްވެސް ވަރަކަށް. އެހެން ވިޔަސް އަޑުއަހާލުމުން ވެސް ނުވަތަ އަޑުއެހުމުން ވެސް ސަވާބު ލިބޭ ފޮތެއް ކީރިތި ޤުރުއާނަކީ. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަޑުއެހުމާ، ކިޔަވާ ދިނުމާ މީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް ހުރިހާ ކުދިން ވެސް ދެކެންވާނެ. މިއަދުވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް މިއަދާ ހަމަޔަށް އައިރުގަ ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔަވާލާފަ ވާނެ ކަމަށް. ނުކިޔަވާ ފަހަރެއްގަ ވެސް ހުރި ކުއްޖަކު ހުރިނަމަ، ހަނދާން ނެތިފަ ހުރި ކުއްޖަކު ނޫނީ ބުރަވެގެން ކޮންމެސް ކަމެއްގަ އުޅެން ހަދާގެން އަދި ނުކިޔެވިފަ ހުރި ކުއްޖަކު ހުރިނަމަ، އިރު އޮއްސެން އަދި އޮބެ ވަރަށް ގިނައިރު. އެހެންވީމަ، އިރު އޮއްސުމުގެ ކުރިން މި ޕްރޮގްރާމް ނިމުމުގެ ކުރިން ވެސް 10 ވަރަކަށް މިނެޓް ހަމަ ޓީވީ ނިއްވާލާ ނޫނީ އަދި އަޑު އެއްކޮށް އަޑުމަޑުކޮށްލާ ކީރިތި ޤުރުއާން ކޮންމެވެސް މިންވަރެއް ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނެޓް ކިޔަވާލާފަ ނަމަވެސް ޕްރޮގްރާމްގަ ބައިވެރިވެލީމަ ރަމީޒްބެމެން ވަރަށް އުފާވާނެ. އެހެންމަ މިއަދުގެ ޕްރޮގްރާމް ރަމީޒްބެ ފަށާލަން މި ގަސްތު ކުރަނީ އެއްކަލަ ކަހަލަ ރީތި އަޑުކޮޅަކުން ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ. މި އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ހަނދާންކޮށްދޭން. އޭގެ ކުރީގަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން މެސެޖް ކޮށްލާނެ. މިހާ ހިސާބުން ރަމީޒްބެ މި އެނބުރިލަނީ މިއަދުގެ ޕްރޮގްރާމް ފެއްޓުމަށްޓަކާ ތިކުދިންނަށް ގެނެސްދޭ ވަރަށް ރީތި ކުޑަކުޑަ އައިޓަމަކަށް. Look at the sun, look at the sky, look at the bird, it's flying so high. Look at the stars, shining so bright. in the middle of the night. Oh, look, there's a shooting star. Do you ever wonder who created this and who created that? Allah created everything. What about that tree, so beautiful and green? Can you see the wind brushing those leaves? Look at that fish swimming away in the beautiful ocean under the waves. Do you ever wonder who created this and who created that? Allah created everything. Yellow pink flowers with a buzzing bee. Isn't it amazing how honey comes from bees? Oh, look, there's an elephant washing his feet. So many beautiful animals, look and you'll see. Do you ever wonder who created this and who created that? Allah created everything. Beautiful plants, so many different shapes. White fluffy clouds that send down the rain. Can you see the rivers? Can you see the mountains? Can you see the spider weaving its web? Do you ever wonder who created this and who created that? Allah created everything, everything and everything. Zaki, look how beautiful that butterfly is. Subhanallah, so many colors. Oh, and look at that waterfall. Yes, isn't it amazing? What about these tropical fish? Wow, so many shapes and different colors. There's a turtle. And look, it's a rabbit hopping away. Yes, and all of these wonderful creations were created by Allah. އަދި އަނެއްކާވެސް ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭގެ ފަރާތުންނާ އަދި މި ޕްރޮގްރާމްގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަން. މިއަދު ރަމީޒް ބޭ ކުއްޖަކާ ގުޅާލުމުގެ ކުރީގަ ހަމަ ދެންމެގަ ދިޔަ ވާހަކައާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލަން މި ހިތާ އުޅުނީ. އެކަމަކުވެސް ކުއްޖަކާ ހަމަ ގުޅިފަ ހުރީމަ ހިތަށް އެރީ އެ ވާހަކަ ތަންކޮޅެއް ފަހަށް މަޑުކޮށްލާނީ. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒައިނާ. ޒައިނާ؟ ޒައިނާ ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ޒައިނާ ތިހުރީ މާލޭގަތަ ހުޅުމާލޭގަތަ؟ ދުވާފަރުގަ. ދުވާފަރުގަ؟ ދުވާފަރު އެއީ ކޮން އަތޮޅެއްތަ؟ މީމު. ރާ. ރާ ދުވާފަރު ދޯ. ދެން ތިރަށަށް ދުވާފަރު ކިޔުނީ ކީއްވެ؟ ރަމީޒު ވަރަށް ގިނައިން އަހާ ވާހަކައެކޭ. ރަށްރަށުގަ ނަން އެހެން ބުނީމަ ކީއްވެގެންތޯ އެ ރަށަށް އެ ނަން ކިޔުނީ؟ ކުދިންނަށް އެނގޭތޯ އަހާލަން. ފަހަރެއްގަ ހިސްޓްރީއެއް އޮވެދާނެ ނޫނީ ތާރީޚީ ކޮންމެސް ކަމެއް ދިމާވެފަ އޮވެދާނެ ކަންނޭނގެ. އިނގޭތަ އެކަހަލަ އެއްވެސް މައުލޫމާތެއް ދުވާފަރަށް ދުވާފަރު ކިޔުނީ ކީއްވެގެންކަން؟ ނޭނގެ. ނޭނގެ ދޯ. ވާނެ ކޮންމެސް ދުވަހަކު ހޯދާ. ފަހަރެއްގަ ހަމަ ހުރިހާ ނަންތަކަކަށް މިހެން ނަމުން ދޭ، ނަންނަން ދީގެން އައިރުގަ އައިސް ނަމަކަށް ވެސް ވެދާނެ. ނޫނީ ކޮންމެސް ކަހަލަ މި ފަރެއް އެއްތަނުން އަނެއްތަނަށް ދުވަނީ ކަމަށް ވެސް ހަމަ ވެދާނެ ދޯ. ކުރީ ޒަމާނުގަ ދޯ. ކިހިނެއް ރަށުތެރޭގެ ހާލަތު އެހެން ބުނީމަ ކީކޭ ބުނާނީ؟ ކުދިން އުޅޭތަ ބަލިވެ ނޫނީ ވަރަށް ގަދަކޮންތަ ކުދިން އުޅެނީ؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ކުދިންގެ ސިއްހަތު ރަނގަޅު ދޯ. ކޮން ކުޅިވަރަކަށް އެންމެ ލޯބި ކުރަނީ ޒަޔާން؟ ފަސްއޮށް ކުޅެން. ފޯނު ގުޅަ. ކީކޭ؟ ފަސްއޮށް ކުޅެންތަ އެންމެ ބޭނުންވަނީ؟ އިނގޭތަ ފަސްއޮށް ކުޅެން؟ ތާސްބާ. ތާސްބާ ކުޅެން އިނގެނީ؟ އިނގޭތަ އުނޯ ކުޅެން؟ ނޭނގެ. ނޭނގެ. އެހެން. ތިރަށުގެ އެންމެ ގިނައިން ކުދިން ކުޅެނީ ކޮން ކުޅިވަރެއް؟ ފުޓުބޯޅަ. ފުޓުބޯޅަ. ފުޓުބޯޅަ ކުޅޭ ހިތެއް ނުވޭތަ؟ އަދި މާ ކުޑަ ދޯ. ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ. ބުރު ބަލާލާއިރުގަ ބުރު ކައިރީ މި ތަންކޮޅެއް ލަސްވާނެ ކަންނޭނގެ ދުވާފަރު ފެންނަލެއް އިނގޭ. އަދި ދައްކާލާއިރު އިރުކޮޅެއް ފަހުން ކަންނޭ ފެންނާނީ. ފެނުނީމަ ވަރަށް ބާރަށް ބުނާތި ބުރު ކައިރި ހުއްޓޭ. އޭރުން ހުއްޓޭ ވަރަށް އަވަހަށް. އިނގޭ؟ ވަރަށް ބާރަށް ބުނައްޗޭ. ރޯދަ ވަރުގަދަތޯ އޭރު އެނގޭނެ. އިނގޭ؟ ތައްޔާރުތަ ބުރަށް؟ ޔަގީން؟ ޔަގީން. އަޅެ ހިނގާބަލަ ބަލާމެ. ވަރަށް ބާރަށް ބުނާތި އިނގޭ ހުއްޓޭށޭ. ބުނޭ. ހުއްޓޭ. ތިވަރު މާ މަޑޭ. މާ މަޑުވީމަ އެނދި މެދަށް ގޮއްސަ. ދެން ފަހަރަކުން ވަރަށް ބާރަށް އިނގޭ. މަޑުވީމަ މެދަށް އެނދި ގޮއްސަ. ވަރަށް ބާރަށް ބުނާތި ފަހަރު. ހުއްޓޭ. އާ، މި ފަހަރު ރަނގަޅު. ކުއިޒެއް މިއޮތީ ދިމާވެ އިނގޭ. ދެން އަދި އަންނާނެ ނަންބަރުތަކެއް. އެ ނަންބަރުތަކުން ކޮންމެސް އެއްޗެއްގެ ތެރޭގައި އޮންނާނެ، ކޮންމެ ނަންބަރެއްގެ ފަހަތުގަ އޮންނާނެ ކުއިޒް. ހިނގާބަލަ އަޅެ ކޮން ނަންބަރެއްތޯ ނަގާނެ ބަލާލަން ދޯ. ބައިވަރު ނަންބަރު ހުންނާނެ. އެތަނުން ކޮންމެސް ނަންބަރެއް ނެގީމާ، ދެން އެ ނަންބަރުން ދިމާވާ ކުއިޒެއް ބުނަން މި ޖެހެނީ އިނގޭ. އަށް ނަންބަރު އެބަ މިތަނުގަ އެކަކުން ފެށިގެން އަށަކަށް. ކޮން ނަންބަރެއް ނަގާނީ؟ ފެނޭތަ ބާ؟ އަދި ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ ދުވާފަރު ތަންކޮޅެއް ފަރު ދުއްވާގަތީ ކަންނޭނގެ އަނެއްކާ މިހާރު. އެހެން ދިމާލަކަށް. ކޮންމެސް ނަންބަރެއް ނަގާ. ފެނިއްޖެ؟ ފެނިއްޖެތަ؟ 2. 2. އޯކޭ، 2ގަ އޮތީ ކޮން ސުވާލެއްބާ ދޯ؟ އާ، މީ ވަރަށް ފައްކާ ވާހަކައެއް މީގެ މޯތި. މީ ކޮން ދެ އަކުރެއް ހެއްޔޭ؟ ފުރަތަމަ އޮތީ ކޮން އަކުރެއް؟ ފުރަތަމަ އޮތީ ކޮން އަކުރެއް؟ ފާފު. ފާފު. ދެން އޮތީ؟ ގާފު. އޮހޮ، ހަމަ އެއްތިކި އޮތީ. ގާފުގަ އޮންނާނެ ދެތިކި. ގާފު. ނޫ، ގާފުގަ އޮންނާނެ ދެތިކި މަތީގަ. ދެފާފު. ކީކޭ؟ ދެފާފޭ. އެފާފު، މިފާ، މިތަނު ދެވަނަ ފާފަކީ ކޮބާ؟ މިތަނުގަ ހުންނާނެ މި ދެ އަކުރު، މި ތަފާތުކޮށް ދެ އަކުރު ނަން ކިޔާފަ އޮންނަނީ. އިނގޭ؟ ދިވެހިން މިއޮތީ ފާފު، އަރަބިން މި ކިޔަނީ ފާ. ފާ. އާ، ދިވެހިން ފާފު، އަރަބިން ފާ. އިނގޭ؟ މިހާރު އިނގިއްޖެތަ؟ އަޅެ ކިޔާލަބަ އެގޮތަށް. އޭރުން މަޖްބެ އިނގޭނެ. ދިވެހިން އޮތީ ފާފު. ދެން އަރަބިން އޮތީ ފާ. ފާ. އާ، ބަރާބަރު، މާޝާﷲ. ކްލެޕް، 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 ކްލެޕް. ވަރަށް ރަނގަޅު އިނގޭ. މިހާރު އިނގިއްޖެ ދޯ؟ އަރަބީގަ އޮންނާނީ ފާފެއް ނޫން. އަރަބީގަ އޮންނާނީ އަލިފްބާގަ އޮންނާނީ ފާ. އިނގޭ؟ ފާ. ދެން ދިވެހީގަ އޮންނާނީ ފާފު. ފާފު. މިހާރު ބަރާބަރު ވެއްޖެ ދޯ؟ ޔަގީން މިހާރު އިނގޭނެކަން ދޯ؟ ކޮން ނަމެކޭ ތި ބުނީ ރަމީޒާ؟ ކުއްލިއަކަށް ނަން ހަނދާން ނެތިއްޖެ. ޒައިނާ ދޯ؟ ޒައިނާ. ޒައިނާ. ޒައިނާއަށް އިނގޭނެތަ އެއްވެސް ކަހަލަ މަދަހައެއް ކިޔާލަން ނޫނީ ކޮންމެސް ޤުރުއާން ކިޔަވާލަން މިކަހަލަ ކޮންމެސް ހަދިޔާއެއް ދޭން ކުދިންނަށް؟ އިނގޭ. ކޯންޗެއް އިނގޭނީ؟ އިތުރު ރަސޫލާ. އިތުރު ރަސޫލާ. އާ، އިތުރު ރަސޫލާ. އާ. ހިނގާބަލަ ކިޔާލަމާ ދޯ. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ، އެންމެ ވިދާ އަލި ނޫރު މާތް، ފެންނާނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިޝާން، އާލަމާ އެންމެ މާތް ރަޙުމަތުގެ ހިޔާ، ދެއްވެވީ ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން ހާ އުފާވެރިވި ހިތޭގަ ލިބިދޭ ރީތި އަމާން. ވަރަށް ރަނގަޅު، މާޝާﷲ. އަދި މާގަނޑު ކިޔާލަ ނިންމާލަމާ ހިނގާ. އިތުރު ރަސޫލާ އެތަންކޮޅު. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ، އެންމެ ވިދާ އަލި ނޫރު މާތް، ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިޝާން. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ، ވަރަށް ވަރަށް ރީތި އިނގޭ. ކޮން ކުއްޖެއް ތި މަދަހަ ދަސްކޮށްދިނީ؟ އަމިއްލައަށްތަ ދަސްކުރީ؟ މަންމަ ދަސްކޮށްދިނީ؟ ކިޔައިދޭނީ؟ ނާ، އަމިއްލައަށް. އަމިއްލައަށް؟ ހަމަ ޓީވީ ބަލާ މިހެން އަޑުއަހަން ދަސްކުރީ ހަމަ ދޯ؟ ވަރަށް މޮޅު، މާޝާﷲ. އިނގޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ދުވާފަރުގެ ހުރިހާ ކުދިން ކައިރި ބުނާތި ޢީދު މުބާރަކޭ. އިނގޭ. ރަމަޟާން ކަރީމޭ. ކީކޭ ބުނާނީ؟ ޢީދު މުބާރަކް. ދެން ޢީދު ދުވަހު އޮންނާނެ ޕްރޮގްރާމެއް ކޮންމެސް ކޮންމެސް ބައިވެރިވާން ތިކަހަލަ ރީތި މަދަހައެއް ކިޔާދޭން. އިނގޭ. ޢީދު ދުވަހު ހެނދުނު އޮންނާނީ ޕްރޮގްރާމް. ރަމީޒްބެ އަދި ގަޑި ސީދާ ތިކުދިން ކައިރި ފަހުން ބުނެލާނެ. އިނގޭ. އޯކޭތަ؟ ލައްބަ. އެހެން މިވަގުތަށް ވަކިވެލާނަމޭ. އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމް ހަމަ ކުރިއަށް ދާއިރު އޮތީ ހުރިހާ ކުދިން ވެސް އަނެއްކާވެސް ހަމަ ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ މެސެޖް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ ޢުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް ހަމަ ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ. ދެން އަނެއްކާވެސް ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ މި ހިސާބަށް އައިމަ އިނާމުތަކުގެ ވާހަކަ. އިނާމު ނުގެންގޮސް ހުރި ކުއްޖެއް ވެއްޖިޔާމު މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ރިސެޕްޝަނަށް އައިސް ބުނާނީ މިއައީ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އޭގެ އިނާމު ބަލޭ. އެހެންމަ އިނާމު މިކޮޅުން ދޭނެ. ދެން އަންނަ އެ ކުއްޖާޔަށް، ބަލާ އަންނަ ކުއްޖާގެ އައިޑީ ކާޑް ނަން ނޯޓް ކޮށްލާފަ. އިނގޭ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ޢީދު ދުވަހުގެ ކުރިން ވާނެ އަނެއް ހުރިހާ އިނާމުތަކެއް ގެންދަން. ޢީދު ދުވަހާ ހަމަޔަށް ނުގެންގޮސް ހުރި ހުރިހާ އިނާމުތަކަކީ އެއީ ރަމީޒްބެ ލިބޭ އިނާމުތަކެއް. އެ މާނައަކީ އޭގެ ފަހުން ދެން ތިކުދިންނަށް އިނާމެއް ނުލިބޭނެ. ދެން އަނެއްކާވެސް ޢީދު ދުވަހު ތިކުދިން ބައިވެރިވެގެން ޢީދު ދުވަހުގެ އިނާމު ދެން ލިބޭނެ. އިނގޭ؟ އެހެންމަ ޢީދު ދުވަހުގެ ކުރިން ވާނެ ހުރިހާ ކުދިން ވެސް އިނާމުތައް ގެންދެވޭތޯ ބަލަން. އިނގޭ؟ ކުއްޖަކާ ގުޅާލުމުން ކުރީގަ ރަމީޒް އަނެއްކާވެސް ވާހަކަ ދައްކާލާނީ ތިކުދިންނަށް ލައިލަތުލް ޤަދްރިއާ ބެހޭގޮތުން. އޭ ކުރި ރަމީޒް ހިތަށް އެރި ތަންކޮޅު ދެންމެގަ މި ފެއްޓުމުގެ ގޮތުން ރަމީޒްބެ މި ގެނެސްދިން ކުޑަކުޑަ އައިޓަމާ ބެހޭގޮތުން ކޮންމެސް ވާހަކައެއް ބުނެލަން. އަނެއް ހުރިހާ އެއްޗެއް ވެސް އުފެއްދެވީ ﷲއޭ. ﷲއޭ ހުރިހާ އެއްޗެއް އުފެއްދެވީ، ގަސް އުފެއްދެވީ، ދެން މިހެން ގޮސް މަސް މަހާމެހި އެހެރަ ރީތިކަމާ، އެހެރަ ކުލަތަކާ، އެހެރަ ތަފާތު މި ޝޭޕްތަކާ، ބައްޓަންތަކާ، މި ހުރިހާ ކަމެއްގެ ކުޅަދުންވަންތަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ. ތިކުދިން ހިތަށް އަރާފާނެ ވަރަށް ބައިވަރު މި ޖަނަވާރުތަކާ، ވަރަށް ބައިވަރު އިންސާނުން އުޅޭއިރުވެސް ވަރަށް އެއްވައްތަރުގެ ސީދާ ހަމަ އެކައްޗެއް މިހެން ބުނާ ކަހަލަ ދޭއްޗެއް ނެތޭ. އެހާވެސް އެޔަށް މި ކިޔަނީ އިނގިރޭސި ބަހުން ކްރިއޭޓިވިޓީއޭ އަނެއްހެން ބުނަންޏާ ދޯ. އެހެންވީމަ، އުފެއްދުންތެރިކަން ނުވަތަ ކުޅަދުންވަންތަކަން މީގަ ވަރަށް ބޮޑަށް ތިކުދިންނަށް ހާމަވެގެންދާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. މިސާލަކަށް ބަޓަފްލައި ނުވަތަ މި ކޮކާލުގެ މި ފިޔާގަ މި ހުންނަ ވިދުންތަކާ، އެހެރަ ކުރެހުންތަކާ، އެހެރަ މި އާޓުގެ ބައިތަކާ މިހެން ވިސްނާލިޔަސް މީހަކު ބޯ ހަލާކުވެދާނެ ކަންނޭނގެ. ހިނގާބަލަ، އަދި މި ވާހަކަ ކޮބައި އިނގޭ؟ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެހެން ބައިންދާލާނެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައިހާން. ޝައިހާން ކިހިނެއް ހާލު؟ ރަނގަޅު. ޝައިހާން އެކަމު އަޑުން ހީވަނީ ތަންކޮޅެއް ވަރުބަލިހެން. ވަރުބަލިތަ؟ ނޫން. ކުޑަކޮށް ވަރުބަލިހެން ހީވޭ ދޯ. ރޯދަ ވަރުގަދަ ކުރަން ކޮން ކަމެއް ކުރަނީ؟ ރޯދަ ވަރުގަދަ ކުރަން ކިހިނެއް ހަދަނީ؟ ފެންބޮނީތަ، ކަނީތަ، ކައްކަނީތަ، ކީހަނީތަ، ކިހިނެއް ހަދަނީ؟ ކަސްރަތު ކުރަނީތަ؟ ޤުރުއާން ކިޔަވަނީތަ؟ ރޯދަ ވަރުގަދަ ކުރަން ބައެއް ކުދިން ރޯދަ ވަރުބަލިވެގެން އުޅޭނު. ޝައިހާނަށް ދިމާވޭތަ އެގޮތަށް ވަރުބަލި ދުވަސް؟ ކުޑަކޮށް އާދޭ ދޯ އެކަހަލަ ދުވަސް ދުވަސް. އެ ރޭގަނޑު މިސާލަކަށް ކެވޭ ކަހަލަ ގޮތަކުން ނޫނީ، އޭގެ ކުރީ ދުވަހު ފެންމަދުވެގެން ވެސް އެހެން ފަހަރެއްގަ ވެދާނެ. އިނގޭ؟ ޝައިހާން. ޝައިހާން ބޮޑުވެގެން ވާހިތްވަނީ ކޮންކަހަލަ ކުއްޖަކަށް؟ ޑޮކްޓަރަކަށް. ކޮންކަހަލަ ޑޮކްޓަރެއް؟ ޑޮކްޓަރުން ތިބޭނެ ބައިވަރު. ކޮން ކަހަލަ ޑޮކްޓަރަކަށް؟ މިސާލަކަށް ޖަނަވާރުންގެ ޑޮކްޓަރުން ވެސް އުޅޭ، އިންސާނުން ފަޅާ ޑޮކްޓަރުން ވެސް އުޅޭ، އޮޕަރޭޝަން ކުރާ ޑޮކްޓަރުން ވެސް އުޅޭ. ދެން ވަކި ހިސާބަކުން ކިޔެވުނީމަ އެ ދާއިރާއަކުން ވެސް ޑޮކްޓަރުންނޭ ބުނޭ، މެޑިކަލް ޑޮކްޓަރުން އަދި ތަފާތު ބައެއް. މެޑިކަލް ޑޮކްޓަރަކަށްތަ ވާހިތްވަނީ؟ ޝައިހާން؟ ކޮން ކަހަލަ ޑޮކްޓަރަކަށް ވާހިތްވަނީ؟ މެޑިކަލް ޑޮކްޓަރަކަށްތަ؟ މި ކަށިގަނޑު އަޅައިގެން މި ހުންނަނީ ކުދިން ބަލިވީމަ ބަލޭނު، ބަލިވީމަ. ބޭސް ލިޔެދީ، ބޭސް ހަދާދީ، އޮޕަރޭޝަން ކޮށް. ކީކޭ؟ މެޑިކަލް ޑޮކްޓަރ. މެޑިކަލް ޑޮކްޓަރަކަށް ދޯ؟ މިހާރު މެޑިކަލް ޑޮކްޓަރަކަށް ވާން ހިތަށް އެރީ ކީއްވެގެން އަޅެ؟ ފުޓުބޯޅަ ކުޅުންތެރިޔަކަށް ވާން ހިތަށް އެރިތަ؟ އެހެން ހިތަކަށް ނާރާ. މެޑިކަލް ޑޮކްޓަރަކަށް ވާން ހިތަށް އެރީ ކީއް ވެގެން އަސްލު؟ ތި ގޯތީގަ އުޅޭތަ މެޑިކަލް ޑޮކްޓަރެއް؟ ކޮން ކުއްޖެއް އެއީ؟ ބައްޕަތަ؟ ނޫޅޭ. ބައްޕަ ވަރަށް ވައްތަރު މެޑިކަލް ޑޮކްޓަރަކާ ދޯ؟ ބައްޕަ ކަހަލަ ކުއްޖަކަށް ވާން ބޭނުންތަ؟ ބައްޕަ ކިޔެވި ދާއިރާއިން ކިޔަވަން ކަހަލަ ކުއްޖަކަށް ވާން ބޭނުންތަ؟ ބޭނުން. އެ ދާއިރާއިން ކިޔަވައިގެން ވެސް ޑޮކްޓަރަކަށް ވެވިދާނެ. އިނގޭ؟ ބައިވަރު ކުދިން އޮތީ އެކަހަލަ ކުދިން. އެ ޢިލްމު އުނގެނިގެން ދެން އަދި ހަމަ މެޑިކަލް ޑޮކްޓަރަކަސް ވެފަ. ވަރަށް މޮޅުވާނެ އޭރު. ބައްޕަ ކައިރި ބުނައްޗޭ މެޑިކަލް ޑޮކްޓަރަކަށް ވާން ދެން މަސައްކަތް ކުރާށޭ މި ހިސާބުން. އިނގޭ؟ ބުނޭ ރަމީޒް ބޭ ބުންޏޭ މިހާރު ދެން ތިހިރީ ދީނީ ޢިލްމު ވަރަށް މޮޅަށް އެނގިފައި މާޝާﷲ. އެހެންވީމަ ދެން މިހާ ހިސާބުން މި ޝައިހާނާ އެކީގަ ޝައިހާނަށް ދަސްކޮށްދިނުމަށްޓަކާ މެޑިކަލް ޑޮކްޓަރަކަށް ބަދަލުވާށޭ. އިނގޭ؟ އިނގޭ؟ ތި ގޯތީގަ ރޯދަ ވިއްލަން ކޯއްޗެއް އެންމެ ގިނައިން ހުންނަނީ؟ ޝައިހާން. ކޯއްޗެއް ރޯދަ ވިއްލަން ހުންނަނީ އެންމެ ގިނައިން؟ އަބަދު އަބަދު ހަދާ އެއްޗެއް ހޮވޭތަ؟ ކޮންމެ ދުވަހަކުވެސް މީތި ހުންނާނީ އެކަހަލަ އެއްޗެއް ހުރޭތަ؟ މިސާލަކަށް ބިސްގަނޑު، ގުޅަ، ޕިއްޒާ. ޕިއްޒާ. އެ ކޮންމެ ދުވަހަކު ހުންނަ އެއްޗެއް ހަމަ ޕިއްޒާއަކީ ދޯ؟ ބިސްގަނޑު ހުރޭތަ ތިގޭގެ ބިސްގަނޑު؟ ބިސްގަނޑުގެ ލޮނުރަހަ ބަލަނީ ކާކު؟ ލޮނު ހެޔޮވަރު ކޮށް ހަދައެއްނު. ކައްކާ ކުއްޖާތަ ނޫނީ މަންމަތަ؟ މަންމަ. މަންމަ ދޯ ކައްކަނީ ވެސް؟ އެހެންތަ؟ އެހެން ހިނގާބަލަ މިހާތަނަށް ވަރަށް މުހިއްމު ވާހަކައެއް ދައްކާލެވިއްޖެ. ޝައިހާންގެ ބުރު ބަލާލަ ހިނގާބަލަ. ޝައިހާން މިހާރު ތިހިރަ އަޑުން ބުނެއްޖިއްޔާމު ފަހަރެއްގަ ބުރު ނުހުއްޓިދާނެ. އެހެންމަ ކުރީބައި ރަމީޒް ބުނީ ވަރަށް ބާރަށް ބުރު ކައިރި ބުނަންވާނެ ހުއްޓޭ ހެރެ އިނގޭ. ހުއްޓޭ އެހެން ބުނޭ. ހުއްޓޭ. ތި ވަރު ތަންކޮޅެއް މަޑު އެކަމަކު ދެން ހުއްޓިއްޖެ މި ފަހަރު އިނގޭ. ވަރަށް ރަނގަޅަށް މި ދިމާވި. މެޑިކަލް ޑޮކްޓަރުންނަކީ ވެސް ވަރަށް ރީތިކޮށް ޤުރުއާން ކިޔަވާ ކުދިން. ޚާއްޞަކޮށް ބައްޕަ ގޮތަށް ރީތިކޮށް ކިޔަވާލާނެ ކަމަށް ރަމީޒް ބޭ އުއްމީދު މި ކުރަނީ. ހިނގާބަލަ އަޅެ އަޑުއަހާލަމާ. ދޯ؟ ކޮން ސޫރަތެއް ކިޔަވާލާނެ؟ ކޮންމެ ސޫރަތެއް ވިޔަސް އެންމެ ރީތިކޮށް ކިޔާލެވޭ، އެންމެ ފަރިތަކޮށް ކިޔާލެވޭ، އެންމެ ފަސޭހަ ހަމަ ފަސް ވަރަކަށް އާޔަތް ވެސް ރަނގަޅުވާނެ. ހިނގާ ފައްޓަމާ ދޯ؟ އަޢޫޛު ކިޔާފަ ބިސްމި ކިޔާފަ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ. ވަރަށް ރަނގަޅު ހަމަ ކިޔަވާލެ، ވަރަށް ރީތި ކިޔަވާލެ. ކުޑަ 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 ތަންކޮޅެއް ހަމަ ލަސްކޮށްލީމަ ވަރަށް ރީތިވާނެ. އިނގޭ؟ ރަމީޒްބެ މި ވަގުތަށް ވަކިވެލާނީ، އެކަމަކު އަދި މަސައްކަތެއް ހަވާލު ކުރަމު. އިނގޭ؟ އެނގޭތަ ކޮން މަސައްކަތެއްކަން؟ އީދު ދުހުގެ ޕްރޮގްރާމްގަ ވާނެ ދެ ކުދިން ބައްދަލު ކުރޭތޯ ބަލަން. އިނގޭ؟ އީދު ދުހުގެ ޕްރޮގްރާމަށް ވާނެ މެސެޖް ކުރަން. އިނގޭ؟ ޝައިހާން. އެހެންމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ތިގޯތި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުންނާ އަދި މި ޓީމްގެ ފަރާތުން، ރޯދަ ކުދިންގެ ޓީމްގެ ފަރާތުން ރަމަޟާން ކަރީމް އަދި އީދު މުބާރަކް. އެ އީދުގެ ހަނދާންކޮށްދިނުން އަންނަން ވެގެން. އޯކޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް. އާދެ، މިއަދު ރަމީޒްބެގެ ޕްރޮގްރާމްގަ މިހާރު ދެ ކުއްޖަކާ ގުޅާލެވިއްޖެ. އަދިވެސް ހަމަ ކުރިއަށް މިދަނީ. މިއަދުވެސް ރަމީޒްބެ މި ހިތަށް އަރަނީ ތި ކުދިންނާ ހަމަ އަބަދު ހަނދާންކޮށްދޭ ވާހަކަ ކުޑަކުޑަކޮށް ދެންމެގަ ހަމަ ޤުރުއާންގެ އަޑު އިވުނީމަ މި ޕްރޮގްރާމްގަ ޤުރުއާން މި ލަފްޒު ނައިހެއް ޕްރޮގްރާމެއް ނުވެސް ނިމޭނެ. ޤުރުއާން ކިޔަވައިދިނުން ހަނދުމަކޮށް ނުދީ ނުވަތަ ހަނދާންކޮށް ނުދީ މި ޕްރޮގްރާމް ނުނިމޭނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާތި ޤުރުއާންގެ އަހުލުވެރިޔަކަށް ވޭތޯ. އެކި ގޮތްގޮތުން ވެވިދާނެ، ކިޔަވާ ދޭ ކުއްޖަކަށް ވެވިދާނެ، ކިޔަވާ ކުއްޖަކަށް ވެވިދާނެ. އެހެންމަ މި ހުރިހާ ގޮތަކުން ވެސް ކުދިންނަށް ޤުރުއާންގެ އަހުލުވެރިޔަކަށް ވެވިދާނެ. ކޮންމެ ކަމެއް ދިމާވީމަ ވެސް އެންމެ ފުރަތަމަ ކަމެއް ހޯދާލަން ނޫނީ ކޮބާތޯ މީގަ ހައްލަކީ ބަލާލަން އޮތް ފޮތަކީ ކީރިތި ޤުރުއާން. އެހެންމަ އެ ފޮތާ ގާތް ގުޅުމެއް ގާއިމް ކުރި ވަރަކަށް ބޮޑަށް ފަރިތަވާނެ، ބޮޑަށް ބީރައްޓެހިކަން ކެނޑޭނެ. އޭރުން ހަމަ ކަމެއް ދިމާ ޤުރުއާންގެ މިވެނި ތަނެއްގެ މިވެނި ވާހަކަ. އެ ވާހަކަ އެކަމަށް ހައްލު ލިބިގެން ދިޔަ. އެހެންމަ ހުރިހާ ކަމަކަށް ވެސް ހައްލު ލިބިގެން ދާނެ ކީރިތި ޤުރުއާނުން. މީ ވަރަށް މުހިއްމު ވާހަކައެއް މި ބުނީ. ހުރިހާ ކަމަކަށް ވެސް ޤުރުއާނުން ހައްލު ލިބިގެން ދާނެ. އަދިވެސް އެއްފަހަރު ތަކުރާރު ކޮށްލާނަން. ކޮންމެ ކަމެއް ތިކުދިންނަށް ދިމާވިޔަސް ޤުރުއާނުން ހައްލު ލިބޭނެ. އެހެންމަ އެކަހަލަ މޮޅު ފޮތެއް، ބޮޑު ފޮތެއް، ރަނގަޅު ފޮތެއް ރަމީޒްބެންނަށް ލިބިފަ އިންއިރު ރަމީޒްބެ ވާނެ އެއާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވަން ދޯ؟ އެހެން މި ވާހަކަ އަނެއްކާވެސް ކުރުކޮށްލާފަ، ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ؟ ކުޑަކޮށް އަޑުގަ އެބަ އުޅޭ ކުޑަކުޑަ ނުކައްސަރު ގޮތެއް. ވަރަށް ރަނގަޅު ގެއަކާ މިހިރީ ދިމާވެފަ. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ؟ އަދި ނަމެއް ނުވެ އިނގޭ ރަމީޒްބެއަކަށް. ނަން ބުނެލަން ވާނެ ކަމަށް އިނގޭ. ކޮން ނަމެއް ކިޔަނީ؟ ޕިއްޒާ. ކޮން ނަމެއް ކިޔަނީ؟ އަދި ހަމަ އަޑު އިވޭ ގޮތެއް ނުވޭ. ރަމީޒްބެ ހީވަނީ ޓީވީ އަޑު މާ ގަދައީހެން ދޯ؟ ޓީވީއާ މާ ކައިރި ކުރުމުން ހުރިހާ އަޑުތައް މިހެން އެއްވެގެން އެ އުޅެނީ ދޯ؟ އެހެންމަ ޓީވީއާ ކުޑަކޮށް ދުރުވެލާ. ދުރުވެލާފަ ރަމީޒްބެއާ ދެ ކުދިން ވާހަކަ ދައްކާނީ ފޯނުން އިނގޭ. އޭރުން ވަރަށް އަވަސްވާނެ ވާހަކަ ދެއްކޭލެއް. މިހާރު ކުޑަކޮށް ރަނގަޅުވެއްޖެ. ކޮން ނަމެކޭ ބުނީ ކިޔަނީ؟ ކޮއްކޮގެ އަޑު އިވެނީ. ކޮން ނަމެއް ކިޔަނީ؟ ކޮން ނަމެއް ކިޔަނީ؟ ނަން އެނގުނީމޭނު މުޚާޠަބު ކުރެވޭނީ ދޯ؟ ވާހަކަ ދެއްކޭނީ. ކޮން؟ ޖޫދު. ޖޫދު. އައްސަލާމު ޢަލައިކުމް ޖޫދު. ޖޫދު ރަމީޒްބެ ހީވަނީ މިއަދު މާ ބޮޑަށް ރޯދަ ދުވަހެއްހެން. ޖޫދު ހާލު ކިހިނެއް؟ ޖޫދު. ރަމީޒް ހީވަނީ އަސްލު ފޯނު ކޮންމެސް ކަމެއް އުޅެނީ ކަންނޭނގެ. ރަމީޒް އަދި ކުޑަކުޑަކޮށް އަދި މަސައްކަތް ކޮށްލާނެ ކުޑަކޮށް އިރުކޮޅަކުން އިނގޭ. ފޯނު ކޮންމެސް ކަމެއް އުޅޭތީ ހީވަނީ އެ އުޅެނީ ތަންކޮޅެއް ސާފު ނުވެގެން. ކޮންމެއަކަސް ރަމީޒް ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ހުރިހާ ކުދިން ކައިރި ބުނެލަން އޮތް އަނެއްކާވެސް ވާހަކަޔަކީ ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތް އަދި މެސެޖް ކޮށްލާފަ ތިކުދިންގެ މަސައްކަތް ކުރަން ޖެހޭ ގޮތް. އެގޮތަކީ ފުރަތަމައިނުން ވެސް މެސެޖް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ 792488881 ނަންބަރު ފޯނަށް. ތިކުދިން މެސެޖް ކޮށްލާފަ، ދެން އެންމެ އަވަހަށް ކުރަން ޖެހޭ ކަމަކީ، ޕްރޮގްރާމް ނިމެން ދެން ފޯނުން މެސެޖް ކުރި ފޯނު ނުވަތަ އެ ފޮނުވާލި ނަންބަރުގެ ފޯނު އަބަދުވެސް އަތުގަ ބޭއްވުން. މާނައަކީ މިކޮޅުން ގުޅާލަން ވާއިރަށް އަވަހަށް އެ ނެގޭނީ ކައިރީގެ ފޯނު އޮތީމަ. ބައެއް ކުދިންނަށް ރަމީޒްބެ ކުރީ ދުވަހަކުވެސް ވަރަށް ހިތާމަ ކުރިން އެކަމާ، ފަސް ވަރަކަށް ހަ ވަރަކަށް ކުދިންނަށް ގުޅާލިއިރުގަ ފޯނު ނުނެގިގެން އެހެން ކުއްޖަކަށް ގުޅާލަން ޖެހުނު. އެހެންވީމަ އެއީ ވަރަށް ގިނަ އިރު އެދަނީ ބޭކާރުވެގެން. އެހެންވީމަ ތި ހުރިހާ ކުދިން ވެސް ނަން ނޯޓު ކޮށްފަ ޖެހޭނެ ވަރަށް އަވަހަށް ފޯނަށް އެޓެންޑް ވެވޭތޯ ބަލަން. ކޮންމެއަކަސް ދެން ރަމީޒްބެ ބުނެލަން އޮތް ވާހަކަޔަކީ އިނާމުގެ ވާހަކަޔާ އީދު ޕްރޮގްރާމްގެ ވާހަކަ. ދެން އީދު ކާޑުގެ ވާހަކަވެސް އަދި އެބަ މިއަދު ހަނދާން ކޮށްލަދޭން. އެއީ ތިކުދިން ހަމަ އީދު ކާޑެއް ހަދާލާފަ، ކުލަޖައްސާލާފަ، ނޫނީ ކޮންމެސް ކަހަލަ މި އެނިމޭޓެޑް ކޮޅެއް ލާފަ ނަމަވެސް، ނޫނީ މިހެން ކޮންމެސް ކަހަލަ މި ކާޑު ހުޅުވާލުމަށް އެއްޗެއް ނުކުންނަ ގޮތަށް ވެސް ބައެއް ކުދިން ހުންނާނެ ހަދާފަ. އެކަހަލަ ކާޑެއް ވިޔަސް، ކޮންމެ ކަހަލަ ކާޑެއް ވިޔަސް ތިކުދިން ހަމަ ނަން ޖަހާލާފަ، ފޮޓޯ ނަގާލާފަ މިއަށް ފޮނުވާލިޔަސް އޯކޭ، ނޫނީ އިސްލާމީ މަރުކަޒަށް ފޮނުވިޔަސް އޯކޭ، ރޯދަ ކުދިންގެ ޕްރޮގްރާމަށް ފޮނުވި އެއްޗެކޭ ކިޔާފަ. އޭރުން ރަމީޒްބެ އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ހުރިހާ އެއްޗިތަކެއް ތިކުދިންނަށް ދައްކާލާނެ. އަދި ކޮން ކުއްޖެއްގެ އެއްޗެއްތޯ އެންމެ ރީތީ ހުރިހާ ކުދިން ކައިރި މިހެން އަހާލާ ހުރިހާ ކުދިންގެ ވާހަކަ މީގަ ދައްކާލާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް އީދު ކާޑު ހަދަން ތައްޔާރުވާތި. އެދުވަހު އެސްއެމްއެސް ކޮށްލިޔަސް، މި ވައިބަ ކޮށްލިޔަސް ރަނގަޅުވާނެ. ނޫނީ އޭގެ ކުރިން ވައިބަ ކޮށްލިޔަސް ވެސް އެންމެ ރަނގަޅު. ވައިބަ ކޮށްލާ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނު. ހަމަ ނަން ނޯޓް ކުރަން މި ފޮނުވާ ނަންބަރަށް ހަމަ އޭގެ ވައިބައަށް އެސްއެމްއެސް، އޭގެ ވައިބައަށް ގުޅާލާނީ ނުވަތަ މި ފޮނުވާލާނީ ތިކުދިންގެ ކުރެހުން، ތިކުދިންގެ އަޑުކޮޅު، ތިކުދިންގެ ވީޑިއޯކޮޅު އީދު ތަހުނިޔާ ކިޔާލާފަ. އޭރުން ރަމީޒްބެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހުރިހާ ކުދިންނަށް އޭތި ދައްކާލާނެ އިންޝާﷲ. އަނެއްކާސް ކުއްޖަކާ ގުޅާލާފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ޝައިލް ހަމަ. ޝައިލް ދޯ؟ ޝައިލް ކިހިނެއް ހާލު؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޝައިލް ތިހިރީ ކޮން ތާކު؟ ހަމަ ނައިފަރުގަ މީނދީ. ހަމަ ނައިފަރުގަ؟ ލައްބަ. އަޅޭ ތި ވާހަކަ ކުރިއަކު ނުބުނަމެއްނު. ނައިފަރު ކުދިން ވާހަކަ ދައްކަން ވާނީ ނައިފަރު ބަހުން. ރަމީޒްބެ އަބަދު ވެސް ދުމާ ވާހަކައެއްނު މީ. އެ ރަށެއްގެ ކުއްޖަކު އެ ރަށަކުން ކުދިންނާ ވާހަކަ ދައްކާ ގޮތަށް ރަމީޒްބެމެންނާ ވާހަކަ ދައްކަން ވާނެ. އިނގޭ މިހާރު ރަމީޒްބެގެ ތި ރަށު ކުއްޖެކޯ. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. ލައްބަ. ރަމީޒް ބޭގެ ތިރަށު ކުއްޖެއް ވަރަށް ގާތް ކުއްޖެއް. އެހެންވީމަ ދެކުދިން ވާހަކަ ދައްކާނީ ކޮން ބަހުރުވަޔަކުން؟ ރަށުގަ ވާހަކަ ދައްކާ ބަހުރުވައިން ދޯ؟ އެހެންވީމާ، މި ޕްރޮގްރާމްގަ ދެން ވާހަކަ ދައްކަވާނީ ނައިފަރު ބަހުން ނުވަތަ ނައިފަރު ބަހުރުވައިން ވާހަކަ ދައްކާ ގޮތަށް. އޭރުން ވަރަށް ގިނަ ކުދިންނަށް ނައިފަރުގެ ބަހުރުވަ ދަސްވާނެނު ދޯ؟ އޭރުން ނޫޅޭނެ ހުރިހާ ކުދިން އާ މީ ކޮން ވާހަކައެއް، މީ ކޮން ވާހަކައެއް ނޭނގިގެންނެއް ދޯ؟ ލައްބަ. ބަރާބަރު، މާޝާﷲ. މެމް ފުރަތަމަ ބުރު ބަލާލާފަ ދެން ދެމީހުން އަދި ވާހަކަ ދައްކާނެ. އޮބެން އަދި މުހިއްމު ވާހަކައެއް އިނގޭ. ބުރު ކާރިއަކުން ބުނަންވާނެ ވަރަށް ބާރަށް ހުއްޓޭހެރޭ. ބުރު އެހެން ނޫނީ ވަރަށް ކަންނެއްކޮށް މިއަދު ބުރު އުޅެނީ. އެހެން ވަރަށް ބާރަށް ބުނިއްޔާ ސިއްސައިގެން ގޮސް ކުއްލިއަކަށް ހުއްޓޭނެ ދޯ؟ ލައްބަ. އޯކޭ. ބުރު ދައްކާލާނެ އިނގޭ. ވަރަށް ބާރަށް ބުނާތި ހުއްޓޭހެރޭ. ލައްބަ. އާ ބުނޭ. ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ރަމީޒްބެ ބުންޏޭ ހުއްޓޭށޭ. އަހަ، ރަމީޒްބެ ބުންޏޭ ހުއްޓޭށޭ ނޫނޭ ބުނާ، ހަމަ ހުއްޓޭ އެހެން ބުނޭ. ހުއްޓޭ. އާ، ރަނގަޅު. ބަރާބަރު، މާޝާﷲ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެން މިހާރު ދެން މިއޮތީ ކޮން އަޑެއްތޯ؟ އޭގެ ތެރޭ ހުރެދާނެ އެކި ވައްތަރުގެ އަޑު. ނޫނީ އެކޭ ބައިވަރު އަޑެއް ލައްވާލާފަ، އެއީ ކޮން އަޑުތަކެއްތޯ ބުނެދާނެ. ނޫނީ ފޮޓޯތަކެއް ދައްކާލާފަ، އަޑެއް އިއްވާލާފަ، އެތަނުން ކޮން އަޑެއްތޯ އަހާލަފާނެ. އެ އިނގޭނީ ކޯޗެއްތޯ؟ އިނގޭނީ މިއޮތީ މިހާރު ފެންނަ ނަންބަރުތަކެއް. މި ނަންބަރުތަކުން ކޮންމެސް ނަންބަރެއް ނެގީމަ އޭގެ ފޮރުވިފައި އެއްޗެއް ބަލަން މި ޖެހެނީ ދޯ؟ އެހެންމަ މި އަށް ނަންބަރުން ކުރެ ނަންބަރެއް ނަގާބަލަ އަޅެ. 6. 6. އޯކޭ. 6ގަ މިއޮތީ ހިނގާބަލަ އަހާލަމާ ދޯ އަދި. ކިނބިހި އެޅުން. ކިނބިހި އެޅުން. ޔަގީނުންވެސް ދޯ؟ މާޝާﷲ. ފެންބޯ އަޑެއް ނޫން، ޓައިޕް ކުރާ އަޑެއް ނޫން، ޔަގީނުންވެސް ކިނބިހި އެޅުން. ކިނބިހި އެޅުނީމަ ކިހިނެއްތަ މި ވަނީ އަސްލު؟ ކިނބިހި އެޅީމަ ދެން އެކޭ ކިނބިހި މިސާލަކަށް ރަމީޒު އެޅީ ހަޗޫ! ދެން ކީކޭ ބުނާނީ؟ ރަމީޒު ބުނީ އަލްޙަމްދުލިއްލާހް. ދެން ކީކޭ ބުނާނީ؟ އަޑު އިވޭ ކުއްޖާ. ޔަރްޙަމުކުމުއްލާހް. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެންމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. ދެން އަމިއްލައަށް ކިނބިހި އެޅުނީމަ ކީކޭ ބުނާނީ؟ ޔަރްޙަމުކުމުއްލާހް. އަމިއްލައަށް ކިނބިހި އަޅާފަ. އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިއޮތީ އަހަރުމެން ދެމީހުންގެ އެއްކަލަ ވާހަކަ އިނގޭ. މިހާރު ކިޔާލަ ދޭންވީ ނައިފަރު ބަހުރުވައިން ހުންނާނެ ބައިވަރު ޅެންތަކެއް ހަދާފަ. އޭގެން އެއްވެސް އެއްޗެއް އިނގޭތަ ވާހަކައެއް ނަމަވެސް؟ ނައިފަރު ބަހުރުވައިން ކިޔަން ޖެހޭނެ އެކަމަކު. އިނގޭތަ؟ ނައިފަރަކު ނުކުރޭ އެއްވެސް ކަމެއް އެކަމަކު. އެކަމު ނައިފަރު ބަހުރުވައިން ހަމަ ހަދާފަ ހުންނަ ޅެންވެރިކަން ހުންނަ ރަމީޒްބެ އަޑުއަހާފަ ހުރީ. އެހެންވެގެން ހިތަށް އެރީ އެނގިދާނެ ފަހަރެއްގަ. އަޅެ އަހާލައްޗޭ، އެ ކިޔާއިރުގަ ހަމަ ކިޔޭނީ ނައިފަރު ބަހުރުވައިން. ފިލިތައްވެސް ހުންނާނެ އެގޮތަށް ޖަހާފަ. އަޑުއަހާ ކުއްޖާއިން އޭރުން ހީވާނީ ހަމަ ނައިފަރު ކުއްޖަކު ކިޔާނީ. އިނގިއްޖެ އެކަތި. އިނގިއްޖެ އެކަތި. އިނގިއްޖެ އެކަތި. އަޅެ ކިޔާބަ. ބަހީ ރޯދަ ވިއްލަން. ބަހީ ރޯދަ ވިއްލަން. މާޝާﷲ. ރޯދަ ވިއްލަން އެކަމަކު މިއަދަކު ނުދެވޭނެ ކަންނޭނގެ. އެކަމަކު ކޮންމެސް ދުވަހަކު ދެވޭތޯ ބަލާނެ އިނގޭ އިންޝާﷲ. ވަރަށް ޒަމާން ވެއްޖެ ނައިފަރު ރަމީޒު ނުދާތާ. އެކަމު ދެން މާ ދުރުނޫން މުސްތަޤްބަލެއްގަ ޅ. އަތޮޅަށް ދެވޭތޯ ވަރަށް މަސައްކަތެއް އެބަ ކުރަން އިނގޭ. އެހެންވީމަ އުއްމީދު ކުރަން ދިމާވާނެ ކަމަށް އިނގޭ. އެހެންވީމަ މިހާރު ދެން ބުނެލަދޭންވީ. ބަންގި ގޮވާލަބަލަ. ކީކޭ؟ ބަންގި. ބަންގި، ބަންގި ގޮވާލަންވީ. ލައްބަ. އަޅެ ގޮވާލަބަލަ ބަންގި. ރަމީޒްބެ ގޮވާލަބަލަ. ރަމީޒްބެ ގޮވާލަންވީ ބަންގި ދޯ. ރަމީޒްބެ ބަންގި ރަމީޒްބެ ބަންގި ގޮވާތާ އަހަރުން އަޑުއަހަން. އެހެންތަ؟ މާޝާﷲ. ބަންގި ގޮވަންތަ؟ ލައްބަ. ބަންގި ގޮވަމާ މިހާރު ރަމީޒްބެ އަބަދުވެސް ހުރިހާ ފިރިހެން ކުދިން ކައިރި ބުނާ ވާހަކައެއް، ފިރިހެން ކުއްޖެއްގެ ޝަރުތު ހަމަވާނީ މި ތިންކަން ކުރީމައޭ. ކިތަންމެ ބޮޑު ވިޔަސް، ބޮޑު ސިންގާ ތުނބުޅިއެއް ލާފަ ހުއްޓަސް، ކިތަންމެ ބޮޑު ގައި ވަރުގަދަ ވިޔަސް ފިރިހެނަކަށް ނުވާނެޔޭ ބަންގި ނުގޮވޭ ކުދިންނެއް ވެއްޖިއްޔާމު، ފިރިހެނަކަށް ނުވާނެޔޭ އިމާމުވެ ނަމާދު ނުކުރެވޭ ކުއްޖަކަށް ވެއްޖިއްޔާމު، އަންހެން ކުދިން ފަހަތަށް ލައިގެން ހުރިހާ ބޮޑު ޖަމާއަތެއްގަ، ފިރިހެން ކުދިން ފަހަތުގަ، ފިރިހެން ކުދިން ފަހަތަށް ލައިގެން ދެން ޚުތުބާ ނުދެވޭ ކުދިން. މި ތިންކަންތައް، އަނެއް ބަންގި ގޮވުމާ، އިމާމު ނަމާދު ކުރުމާ، ޚުތުބާ ދިނުމާ، މި ތިންކަންތައް ނުކުރެވޭ ފިރިހެން ކުދިންނަކީ އެއީ ފިރިހެން ކުދިންނެއް ނޫން. އަދި އެ ތުނބުޅި ލާފަ ހުއްޓަސް ބައިވަރު. ބޮޑު ސިންގާ ތުނބުޅި ލާފަ އިނަސް. ނޫނީ ތުނބުޅިއެއް ނެތަސް މަތިމަސް ލާފަ ހުއްޓަސް. އިނގޭ؟ ގަމީސް ލާފަ ހުއްޓަސް. ފުޓުބޯޅަ ކުޅުނަސް. ކޮންމެ ކަމެއް ވިޔަސް، ފިރިހެން ކުއްޖެއްގެ ހަމަވާންޖެހޭ އެންމެ އަސާސީ، އެންމެ އަސާސީ، އެންމެ އަސާސީ ތިން ޝަރުތަކީ މި ރަމީޒްބެ ބުނާ ގޮތުން. ބޮޑުވީމަ އެކަމު އިނގޭ، އަދި ކުޑައިރު އޯކޭ މިކަން ނުކުރެވުނަސް. އެހެންމަ ވަރަށް މަސައްކަތް ކުރިއްޗޭ މި ތިން ކަންތައް ކުރެވޭތޯ އިނގޭ. އަޑު ކެނޑިފަތަ ހުރީ؟ އަޑު ނުކެނޑޭ، ނުކެނޑޭ. އެހެންވީމަ ރަމީޒްބެ ބުނީ މި ތިން ކަންތައް ކޮންމެސް ކުރޭތޯ ބަލައްޗޭ އިނގޭ. ބަންގި ގޮވުމާ، އިމާމު ނަމާދު ކުރުމާ، ޚުތުބާ ދިނުމާ. މި ތިން ކަންތައް ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް ރަމީޒްބެ ވަރަށް އުއްމީދު ކުރަމުން މިއަދު މި ވަކިވެލަނީ އިނގޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން މުބާރަކް ކިޔާތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޢީދު މުބާރަކް. އާދެ، އަނެއްކާވެސް ރަމީޒްބެ ހީވަނީ ކުއްޖަކާ ގުޅިފަހެން ހުރީ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރަމީޒްބެ ކުއްޖަކާ ގުޅެންދެން އަނެއްކާވެސް މި ވާހަކަ ދައްކާނެ. ދެންމެގަ މި ކުރިން ރަމީޒްބެ ދައްކަން ދިޔަ ވާހަކަ އަނެއްކާވެސް މި ތަކުރާރު ކޮށްލާނީ. އެއީ އުފެއްދުންތެރިކަން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ރަމީޒްބެމެންނަށް އެނގޭ ވަރަށް ބައިވަރު ދަލީލުތައް، ވަރަށް ބައިވަރު ހެކިތައް، އާޔަތްތައް ދުނިޔެމަތީގަ ރަމީޒްބެމެންގެ ލޮލަށް ފެންނަމުންދޭ، އިޙްސާސް ކުރެވެމުންދޭ، އަޑު އިވެވެމުންދޭ، ވަސް ދުވަމުންދޭ، ފީލް ވެމުންދޭ، މިހެން ގޮސް ހުރިހާ ކޮންމެ ދިމާލަކުން ކޮންމެ ގޮތަކަށް ބެލިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. އެންމެ ކުޑަކުޑަ ކަމަކަށް ރަމީޒްބެ ބަލާލާފިޔާމު ދެންމެގަ މި ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ދެންމެއެއްނު، ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ރަމީޒްބެ މި ގެނެސްދިން އެތީގަ ރަމީޒްބެ އެންމެ ބޮޑަށް އަޅައިގެން ތަންކޮޅަކީ ކުލަތަކާ، މި ޝޭޕްތަކާ، މި ހުރިހާ އެއްޗެއްގެ ވާހަކަ ދައްކަމުން ދިޔައިރުގަވެސް، ދެން ރަމީޒްބެ މި ވިސްނާލަނީ މޫދުގެ އަޑީގަ، ދެން ބައެއް ވަރަށް މަދު ކުދިންނަށް ކަންނޭނގެ މޫދުގެ އަޑި އެހާ ބޮޑަށް އެހާ ފެނިފަ ހުންނާނެ. އެހެންނަމަވެސް ރަމީޒްބެވެސް ލިބުނު ފުރުސަތެއް މޫދުގެ އަޑީގަ ޑައިވް ކޮށްލަން. އެހެންމަ ޑައިވް ކޮށްލަމުން ދިޔައިރުގަ ރަމީޒްބެ އެންމެ ބޮޑަށް އަޅައިގަތީ މި ތަފާތު ކުލަތަކާ، ތަފާތު ދިރުންތަކާ، ތަފާތު ޝޭޕުތައް. ބައެއް އެއްޗެހި ދުވާލު ހަމަ ދިއްލިލާފަ ހުރެދާނެ. އަނެއް ބައެއް އެއްޗަކީ ރޭގަނޑު ހަމަ އަދި އެއަށްވުރެ މާ ބޮޑަށް ދިއްލިލާފަ ހުރެދާ ކަހަލަ އެއްޗެހި. އެކި އެކި އިރަށް އެކި ގޮތަށް ކުލަ ބަދަލުވާ އެއްޗެހި. މިހެން އެއްޗެއް ދުވެލާފަ ގޮސް ގަލެއްގަ މިހެން އިށީނދޭއިރު އެ ގަލުގެ ކުލައެއް އަރާފާނެ. އަނެއްކާ ގޮސް ނައްޓާލާފަ ގޮސް ފެނީ ވިނަގަނޑެއް ނޫނީ ކޮންމެސް އެހެން ކަހަލަ ކުލައެއް އިން އެއްޗެއްގަ ދާއިރު އެޔަށް ކުލަ ބަދަލުވެލާފާނެ. މި ހުރިހާ ކަމަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. އޭތީގެ މޮޅުކަމެއް ނޫން. ނުވަތަ އޭތި އަދި އަޑީގަ އުޅޭތީ އެކަމުގެ ސަބަބެއް ވެސް ނޫން. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން ހަމަ އެކަނި. އެގޮތަށް ހަމަ ރަމީޒްބެމެންނަށް ފެންނާނެ މި އެއްގަމުގަ އުޅޭ އެއްޗެހި ވެސް. ބައެއް އެއްޗެހި ހަމަ އެ އޮންނަ ތަނަކަށް އެއްޗެހި ކުލަ ބަދަލުވެލާފާނެ. ތިކުދިންނަށް އެންމެ ގިނައިން ފެންނާނެ އެއްޗަކީ ހޯނު. ހޯނަކީ ވެސް އަބަދު އެ އުޅޭ ތަނެއްގެ ކުލަ ނިކަން ގިނައިން ގަޔަށް އަރާ އެއްޗެއް. މިސާލަކަށް ހުދު ފާރުގަ މިހެން އުޅޭ އެއްޗެހި ނިކަން ސާފުވާނެ. އާންމުކޮށް މި ލަކުޑި ކަހަލަ އެއްޗެހިގަ އުޅޭ އެއްޗެހި ހުންނާނެ ކުޑަކޮށް ކަޅު ކުލައިގަ. ބަދިގޭގެ ދުމަށީގަ މި އުޅޭ ކަހަލަ އެއްޗެހި ހުންނާނެ ހަމަ ސީދާ ކަޅު ކުލައިގަ. އެގޮތަށް އޭތީގަ ވެސް ކޮންމެވެސް ވަރަކަށް އެބައިތަކެއް ހުންނާނެ. ދެން އަދި ވަރަށް އެހެން ކަހަލަ ވާހަކަޔަކީ، މިސާލަކަށް މި ކޮކާ. ކޮކާލަކީ ވަރަށް ބައިވަރު އެކި ކޮކާ، އެކި ޑިޒައިންގަ، އެކި ގޮތަށް، އެކި ކުލައިގަ، އެކި ދިއްލުމުގަ ހުންނާނެ. ބައެއް ކަހަލަ ކޮކާ މިހެން ހިފާލީމަ އަތަށް އަންނާނެ ހުރިހާ ކުލަކޮޅު. އެކަމު އޭތި ގޮސް ތަންތާ ޖައްސާ، ވެއްޓި، ކޮންމެ ކަމެއް ވިޔަސް އޭތީގަ ހުރޭ ހަމަ އެ ކުލަތައް. އެކަމު ރަމީޒްބެ މިހެން މި ކުޑަކުޑަ މިހެން އަތް ޖައްސާއިރު އަތަށް އަންނާނެ. އިނގޭ؟ އެހެންމަ މިކަހަލަ ކުޅަދުންވަންތަކަމާ ބެހޭ ގޮތުން ރަމީޒްބެމެން ވާހަކަ ދައްކަން ފަށާފިޔާމު، ތިން ހަތަރު ރަމަޟާން މަސް އަންނަ ރަމީޒްބެ ނުހުއްޓޭނެ. އެހެންމަ މި ވާހަކަ މިވަގުތަށް މަޑުކޮށްލާފަ، ރަމީޒްބެ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔަން. އާޔަން. ލައްބަ. އާޔަންގެ ޓީވީ ކުޑަ ކުޑަކޮށް އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. ލައްބަ. އާޔަން ތިހިރީ ކޮން ހިސާބެއްގަ؟ ގާފް ދާލް ފަރެސް މާތޮޑާ. ގާފް ދާލް ފަރެސް މާތޮޑާ. އިއްޔެގަސް ރަމީޒްބެ ދިމާވި ގާފް ދާލް ކުއްޖަކާ އިނގޭ. ގާފް ދާލް ބަހުން ކޮންމެސް ވާހަކައެއް ރަމީޒްބެ ބުނެލަދޭން ވާނެ، އެކަމު ބުރުގެ މަސައްކަތް ނިންމާލާފަ އިނގޭ. މިހާރުއްސުރެން ރެޑީވެލަން އެ ވާހަކަ ބުނެލަފާނެ އެކަމު. ރަށުތެރޭގަ ވާހަކަ ދައްކާއިރުގަ ވާހަކަ ދައްކާ ބަހުރުވައިން ހަމަ ރަމީޒްބެންނާ ވާހަކަ ދައްކާނީ. ބުނެލަދޭން ޖެހޭނީ އެއްދުވަހުގެ ހާލަތު ހުރި ގޮތް. ހޭލައިގެން ނިދަން ވަންދެކަ އިނގޭ. އެ ވާހަކަ އެކަމަކު ބުރަށް ފަހު ގަންނާނެ. ހިނގާ ބުރު ބަލާލަމާ ދޯ. ލައްބަ. އޯކޭ. ބުރު ކައިރި ބުނާ ހުއްޓޭ، ބުރެއް ނޫން ހުއްޓޭ. ލައްބަ. ބުނޭ، ފެނިއްޖެތަ މިހާރު ބުރު؟ ކުޑަ އިރުކޮޅެއް ވާނެ ކަންނޭނގެ ތި ހިސާބަށް ދާން. ފެނިއްޖެ؟ ނުފެނޭ. އަދި ނުފެނޭ ދޯ؟ ކުޑަކުޑަ އިރުކޮޅެއް ވާނެ ތި ހިސާބަށް ދާން އިނގޭ. ގާފް ދާލަކީ ވަރަށް ދުރޭ. މިހާރު ފެނޭ ދޯ؟ ލައްބަ. ވަރަށް ބާރަށް ބުނޭ ހުއްޓޭ ހެރެ، ކޮންޗަކަށްބާ ހުއްޓޭނީ؟ ހުއްޓޭ. އަދި މާ މަޑު، އަދި މާ މަޑު، އަދި ބާރަށް ބުނީމަ ހުއްޓޭނެ. ހުއްޓޭ. އަދި އެއްފަހަރު. ހުއްޓޭ. ޕަޒްލްއަކާ މި ދިމާވީ ދޯ؟ ހިނގާބަލަ ކޮންކަހަލަ އެއްޗެއްތަ؟ ޕަޒްލް އިނގޭތަ މި އެއްޗެއް ރާވާ އެއްޗެއް މި ހުރެނީ؟ ލައްބަ. އަޅެ ހިނގާބަލަ ބަލާލަމާ އޭގެ ދޯ؟ ކޯންޗެއްތޯ މި ރާވާ މި ޖެހެނީ؟ ނަންބަރުތަކެއް ފެންނާނެ އިރުކޮޅަކު އިނގޭ. ނަންބަރުތައް ފެނުނީ މި ހަދަން ޖެހޭ ގޮތަކީ އެކަކުން ފެށިގެން އަށަކާ ހަމަޔަށް އޮންނަ ނަންބަރުތަކެއް ފެންނާނެ. ފެނުނީމަ އެތަނުން ކޮންމެސް ނަންބަރެއް ނަގައިމަ އޭގެ ތެރޭގަ އޮންނަ ކަމެއް މި ކުރަން ޖެހެނީ އިނގޭ. އެހެންމަ ޕަޒްލުން ނަންބަރެއް ނަގާ ހިނގާބަލަ އަޅެ. ކިހާވަރެއް؟ ފަހެއް. ފަހެއް. ހިނގާބަލަ ފަހެއްގަ އޮތީ ކޯންޗެއްތޯ ބަލާލަމާ ދޯ؟ މިއޮތީ ވަރަށް ފައްކާ ކަމެއް ދިމާވެފަ. ވަރަށް ގިނަ ރަމީޒް މިހާރަކަށް އައިސް ކުރާ ކަމެއް. މީގެ ތަފާތު އެކި އެއްޗިހި ކުދިން ލައްވާ މިހެން ގެންނަން ޖެހެނީ އިނގޭ. މީނދަ ތަރި ގެންގޮސް ބާންދާ ދޭން މި ޖެހެނީ ޕާރްސަލްތައް މަތީގަ. އެހެންމަ ދެން ތިކޮޅުން ކިޔަން ޖެހޭނެ ކަމަކީ މައްޗަށް ދޭ، ތިރިއަށް ދޭ، ހުއްޓޭ މިކަހަލަ އެއްޗެހި އިނގޭ. ދެން އެ ތަރި ދުއްވަން ޖެހޭނެ. ފައްޓަން މިހެން ބުނޭ. ކުރިއަށް ދުއްވަން މިހެން. ކުރިއަށް ވެއްޖާމަ ހަމަ އެއްދާނެ ކުރިއަށް. ފަހަތަށް މައްޗަށް ތިރިއަށް އެގޮތަށް ތިކޮޅުން ކިޔަން ވާނެ. ވަރަށް އަވަސް އަވަސް ޖެހޭނެ ކިޔަން. ކުރިއަށް، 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 މައްޗަށް، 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 މައްޗަށް އެގޮތަށް އިނގޭ. ފައްޓަނީއޭ؟ ފައްޓަން. އޯކޭ، ފައްޓާ. ފައްޓާގެން މިއޮއް ވަނީ މިހާރު އިނގޭ. ވަންނަނީއޭ؟ ވަދެއްޖެތަ؟ ނުފެނޭ. އަދި ނުފެނޭ. ކުޑަކުޑަކޮށް އެބަ އުޅޭ. ނައްޓާލާފި، ނައްޓާލާފި، ނައްޓާލާފި. ކޮބާ ކިޔާ، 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 ކިޔާ. ކުރިއަށް. ކުރިއަށް، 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 ކުރިއަށް. ދެން؟ މައްޗަށް. މައްޗަށް، މައްޗަށް، މައްޗަށް. އެގޮތަށް ކިޔަ ކިޔާ ހުރޭ. މައްޗަށް، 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 މައްޗަށް. ދެން؟ މައްޗަށް، މައްޗަށް. ދެން؟ މައްޗަށް. މިހާރު އޮތީ މައްޗަށް ގޮސް ދެން ގެއްލޭނީ. ދެން ކޮކޮޅަށް؟ ކުރިއަށް. ކުރިއަށް، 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 ކަނާތަށް. ދެން ވާތަށް، ވާތަށް. ޓީވީގެ ވާތަށް، ޓީވީގެ ވާތަށް. ދެން ކިހިނެއް ހަދަންވީ؟ އަދިސް ދާންވީތަ؟ އަދިސް ދާންވީތަ؟ އަދިސް ދާންވީ؟ ލައްބަ. އޯކޭ، ދަނީ، ދަނީ، އަދިވެސް ދަނީ، އެހެންވެއްޖެ ދަނީ. ދާންވީދޯ ކުރިއަށް؟ ތިރިއަށް، ތިރިއަށް. ތިރިއަށް، އޯކޭ، ތިރިއަށް، ތިރިއަށް، ތިރިއަށް. އެހެން ކިޔަ ކިޔާ ހުރޭ، އެހެން ކިޔަ ކިޔާ ހުރޭ. އެހެން ނޫނީ ތަރިއެއް އުޅޭނެ. ތިރިއަށް، ތިރިއަށް. ދެން؟ އަދިސް ތިރިއަށް. ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ. ކިހިނެއް ހަދަންވީ؟ ކަނާތް ފަޅިއަށް. ކަނާތް ފަޅިއަށް. އޯކޭ، ކަނާތް ފަޅިއަށް. ކަނާތް ފަޅިއަށް ގޮސް ހުއްޓުނީ. ދެން ކޮންތަނަކަށް؟ ތިރިއަށް. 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 ކޮބާ ދެން ފަޅިއަކަށް؟ އަވަސް، އަވަސް، އަވަސް. ކިޔަމުން، ކިޔަމުން، ކިޔަމުން ހުރޭ. ވަގުތު ހަމަވަނީ، ވަގުތު ހަމަވަނީ. އަވަސް ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ. ތިރިއަށް. ތިރިއަށް. ތިރިއަކަށް ނުދެވޭނެ، އޮތީ ތިރީގެ ރޮނގުގަ ޖެހިފަ. ދެން ކިހިނެއް؟ ވާތަށް. ވާތަށް، ވާތަށް. ހުރިގޮތަށް، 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 ހުރިގޮތަށް. ދެން؟ ތިރިއަށް. ކިޔަ ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ. އޭތި ދިޔުމަށް ކުރިން ޖެހޭނެ ކިޔަން. ތިރިއަށް، ތިރިއަށް، ތިރިއަށް. ތިރިއަކަށް ދެން ނުދެވޭނެ. ދެން ޖެހެނީ ހަމަ ފާރު ފަޅާލާފަ ދާން. ދެން ކޮން ކޮޅަކަށް ދާންވީ؟ މައްޗަށް؟ ކަނާތް ފަޅި. ކަނާތް ފަޅި. އޯކޭ، ކަނާތް ފަޅިއަށް. ކަނާތް ފަޅިއަށް، ކަނާތް ފަޅިއަށް ގޮސް ޖެހިއްޖެ. ދެން ކޮން ކޮޅެއްގަ؟ ދެން ކޮން ފަޅިއަކަށް؟ ކަނާތް ފަޅީގެ އެންމެ މިކޮޅަށް. މިހާރު މިއޮތީ އަނެއްކާ އާދެވިފަ. ދެން ކޮން ކޮޅަކަށް ދާންވީ؟ ތިރިއަށް. ތިރިއަށް. އޯކޭ، ތިރިއަށް. ތިކޮޅަށް ދާލެއް ލަސްވީމަ ދޯ ރަމީޒްބެ ކިޔާ އެއްޗާ ދިމާނުވެގެން އުޅެނީ. ކުޑަކުޑަކޮށް ތަންކޮޅެއް ލަސްވާނެ ދޯ. މިހާރު މިދަނީ ތިރިއަށް. އެންމެ ތިރިއަށް މިހާރު މިއޮތީ އާދެވިފަ. ދެން ވާތް ފަޅިއަށް. ދެން ވާތް ފަޅިއަށް. އޯކޭ. ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ. ދެން ކޮން ކޮޅަކަށް؟ މައްޗަށް. މައްޗަށް. އޯކޭ، މައްޗަށް. ދެން ރަމީޒްބެ ހީވަނީ މިހެން ގޮސް ބެދޭނީ ކަންނޭނގެ. ވާތަށް. ވާތަށް. އޯކޭ. ތަންކޮޅެއް ލަސްވީމަ އިނގޭ ރަމީޒްބެ މަޑުކޮށްލީ. ތިކޮޅެއް ދާލެއް ތަންކޮޅެއް ލަސްހެން ހީވަނީ ރަމީޒްބެ ކިޔާ ވާހަކައާ ދިމާނުވާތީވެ. ތިކޮޅުން ބުނޭ ދެން ހަދަންވީ ގޮތް އިނގޭ. ތިކޮޅުން ބުނީމަ މީ އަނެއް ގުޑާލާނެ. ތިރިއަށް. ތިރިއަށް. އޯކޭ. ވާތަށް. ވާތަށް. އޯކޭ. އެހެން ކިޔަ ކިޔާ ހުރޭ، ކިޔަ ކިޔާ ހުރޭ. ވާތަށް. އޯކޭ. ފާރު ފަޅާފަވެސް އެބަދޭ. ހާދަ ވަރުގަދަ ތަރިއެކޭ ދޯ މީ. ފާރު ފަޅާފަވެސް ދެންމެ ނުކުމެއްޖެ. މައްޗަށް. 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 އަނެއްކާސް މައްޗަށް. ދެން ނުދެވޭނެ މައްޗަކަށް. މިހާރު އެނދި ތަނެއް ވާތް ފަޅިއަށް. ވާތް ފަޅިއަށް. އޯކޭ. ދެން؟ ތިރިއަށް. ތިރިއަށް. ދެން މައްޗަށް. މައްޗަށްތަ ދާންވީ؟ ތިރިއަށް. ތިރިއަށް. އޯކޭ، ތިރިއަށް. ދެން؟ ތަރި މާ އަވަހަށް ދޭހެން ހީވަނީ އެބަ. ވާތަށް. އޯކޭ. ކުޑަ ތަންކޮޅެއް ވާތަށް. އޯކޭ، ކުޑަ ތަންކޮޅެއް ވާތަށް. ހުރި ގޮތަށް. ދެން ހުއްޓެ. ހުއްޓިއްޖެ. މައްޗަށް. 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 މިހާރު އިނދީ މަތީގަ ޖެހިފަ. ދެން ވާތު ފަޅިއަށް. ބަރާބަރު، މާޝާﷲ. މިހާރު ތިއޮތީ ނުކުމެގެން އައިސް ވަދެފަ އިނގޭ. ވަރަށް ރަނގަޅު އިނގޭ. ވަރަށް ބަރާބަރު ދިމާ. ކިހާ ބައެއްކޯ އެބަތިބި ތިތާ ކައިރީގަ؟ ގުނާލަބަލަ އަތުން. އެ؟ ކޮންބައެއް ތިބީ ކައިރީގަ؟ މަންމަ އެކަނި. މަންމަ އެކަނި. އެހެންތަ؟ ރަނގަޅު. އެހެންވީމަ މަންމަ ކައިރި ބުނާތި ވަރަށް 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 މޮޅު ކުއްޖެކޭ މިހިރީ ރަމީޒް ބެއާ ދިމާވެފަ އިނގޭ. ދެން އޮތީ އެއްކަލަ ވާހަކަ، ފަރެސްމާތޮޑާ ވާހަކަ އިނގޭ. މިހާރު ކިޔާލަދޭންވީ ހެނދުނު ހޭލައިގެން ނިދަން ދެކަށް ކުރާ ކަންތައް ރަށު ކުއްޖަކަށް ކިޔާދޭ ގޮތަށް ރަށު ކުދިން ދާ ވާހަކަ ދައްކާ ބަހުރުވައިން. ފައްޓަނީއޭ؟ ލައްބަ. އޯކޭ، ފައްޓާ. ހެދުނު، ހެދެނެ ތެދޭގަން، ހެނެއިގަން، ސްކޫލަށް ގޮހޮފަޔާހު ނަމާދަށް އަރައިފައި. ޓީވީގެ އަޑު މަޑުކޮށްލާ އިނގޭ، ޓީވީގެ އަޑު މަޑުކޮށްލާ. އެހެންނޫނީ އުޅެން ތިން ކުދިން ތިކޮޅުގަ. ގުރުއާން ކިޔަވައިގަން. ނަމާދު ކޮށްގަން. ހަވީރު ބުރު ޖަހަން، ބުރަ ޖަހަންނޭ. ބުރާ ޖަހަންނޭ އޮއެ. ދެން؟ ދެން ޓީވީ ބަލަން. މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. މިގޮތަށް އެކޭ ރަށު ބަހުން، ރަށު ނޫން ކުދިންނާ ވާހަކަ ދެއްކުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. އޭރުން އެކުދިންނަށްވެސް ދަސްވާނެ. ދެން އެކުދިން ކައިރި ބުނާނީ ނޭނގެންޏާ ބުނެލައްޗޭ. ނޫނީ ތިކުދިންނަށް ފަސޭހައްޔާމު ދެއްކިދާނެ އަނެއް ގޮތެއް. އެކަމަކު ރަމީޒްބެ ވަރަށް ބޮޑަށް ލޯބި ކުރާ ކަމެއް އެއީ. ކޮންމެ ރަށަކަށްވެސް އޮންނާނެ އެ ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ އޮންނާނެ އެ ރަށުގަ މި އާންމުކޮށް ވާހަކަ ދައްކާ ބަހުރުވައެއް. އެ ބަހުރުވައިން އެކުދިން ވާހަކަ ދެއްކުން ރަމީޒްބެ ވަރަށް ލޯބި ކުރެވޭ ކަމެއް. އެހެންވެގެން ހަމަ މި ޕްރޮގްރާމްގަ ވަރަށް ގިނައިން ރަމީޒްބެ އެކި ކުދިން ކުދިން ލައްވާ މިގޮތަށް އެކި ކަންތައް ކުރަން އިނގޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަމޭ، އެހެން ކުއްޖަކާސް ގުޅާލެވޭތޯ މިއުޅެނީ އަދި އިނގޭ. ލައްބަ. އީދު ދުވަހުގެ ޕްރޮގްރާމްގަ ވާނެ ކޮންމެސް ބައިވެރިވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. ލައްބަ. މިހާ ހިސާބުން ރަމީޒްބެ ވަކިވެލާނަން. ފަރެސްމާތޮޑާގެ ރައްޓެހި ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާލާތި، އަދި އީދު މުބާރަކް ބުނެލާތި އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެވޭ ޕްރޮގްރާމެއް. ރަމަޟާން މަހުގެ ހަމަ ކޮންމެ ދުވަހަކު، ހޮނިހިރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކު މި ޕްރޮގްރާމް 4 ގަޑި ބައިން ފެށިގެން 6 ގަޑިއިރެއްހާއިރު ވަންދެން ކުރިއަށް ގެންދާނެ. ތިކުދިންގެ ނަން ނޯޓް ކުރަން ފަށާނެ އެކަމަކު ކޮންމެ ދުވަހަކުވެސް 4 ޖަހާއިރު. އެހެންމަ 4 ޖަހާއިރު ހުރިހާ ކުދިންވެސް ނަން ނޯޓް ކުރަން ރެޑީވާނީ. ފުރަތަމައިނުން ހަމަ ފޯން ނަގާފަ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، އެސްއެމްއެސް ކޮށްލާނީ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، 7924881 ނަންބަރު ފޯނަށް. ތަކުރާރުކޮށްލާނަން. 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، ތިކުދިން އެސްއެމްއެސް ކޮށްލާނެ. ދެން ތިކުދިން މި އީދު ކާޑެއް ނޫނީ ތަހުނިޔާއެއް ފޮނުވާލަން ނޫނީ ކޮންމެސް މަންޒަރެއް ރީތި އަޑުކޮޅެއް ތިކުދިންގެ ވީޑިއޯ ކޮޅެއް އެކަހަލަ އެއްޗެއް ފޮނުވާލަން ވެއްޖިޔާމު ހަމަ އެ ނަންބަރުގެ، ޓީވީން ފެންނަ ތިޔަ ނަންބަރުގެ، އެއީ 792 މިހާރު ފެންނާނެ، 7924881 ނަންބަރު ފޯނުގެ ވައިބަރަށް ތިކުދިން އެ ހުރިހާ އެއްޗެއް ފޮނުވާލަން. އޭރުން ރަމީޒްބެ މި ޕްރޮގްރާމްގަ އެ ހުރިހާ އެއްޗެއް ތިކުދިންނާ ހިއްސާކޮށްލަމުން ގެންދާނެ. އެހެންމަ މިހާ ހިސާބުން އަނެއްކާސް ރަމީޒްބެ އެނބުރިލާނީ ތިކުދިންނަށް ކުރިން ދައްކަމުން ދިޔަ ވާހަކައިގެ. އޭގެ ކުރީގަ، އޭގެ ފަހުގަ ރަމީޒްބެ އައިޓަމެއް ގެނެސްދޭނަމޭ އެބަ ހިތަށް އަރާ. ތިކުދިންނަށް އައިޓަމް ރެޑީ ވެލަންދެން ރަމީޒްބެ މި ވާހަކަ ކުޑަކުޑަކޮށް ބުނެލާނެ. ރަމީޒްބެ ބުނަން އުޅުނު ވާހަކަޔަކީ ނުވަތަ ދައްކަމުން ދިޔަ ވާހަކަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދުންތެރިކަމުގެ ނުވަތަ ކުޅަދުންވަންތަކަމުގެ ވާހަކަ. އުފެއްދުމޭ ބުނީމާ، ކްރިއޭޓާއޭ ބުނީމާ، ކްރިއޭޓިވިޓީއޭ ބުނީމާ، ތި ހުރިހާ ކުދިންނަށްވެސް އެންމެ ބޮޑަށް ހިތަށް އަރަން ވާނީ ނުވަތަ ތިކުދިން އެންމެ އަބަދުސް ހިތަށް އަރަން ވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. ކުޅަދުންވަންތަކަމުގެ ތެރޭގަ ހިމެނޭނެ ތިކުދިންގެ އަމިއްލަ އަތަށް، އަމިއްލަ ގަޔަށް، އަމިއްލަ މާހައުލަށް، އަމިއްލަ ދިރިއުޅޭ ހުރިހާ ކަމަކަށް، ގެންގުޅޭ އެއްޗިހި، ކާ އެއްޗިހި، ބޯ އެއްޗިހި، ނިދާ ތަން، ނިދާ އެއްޗިހި، މިހެން ގޮސް ހުރިހާ އެއްޗަކަށް ވިސްނާލީމަވެސް ތަފާތު ގޮތްތަކެއް، މޮޅު ގޮތްތަކެއް ތި ކުދިންނަށް އެނގޭނެ. މި ވާހަކަ ރަމީޒްބެ އޭގެ އިތުރަށް އަދި ތަފްސީލް ކޮށްލާނީ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ވާހަކަ ދައްކާލާފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާލިމް. އާޒިމް. އާލިމް. އާލިމް. އާލިމް، ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. އަލްޙަމްދުލިއްލާހް، އާލިމްގެ ހާލު ރަނގަޅު. އާލިމް ކައިރީ ރަމީޒްބެ އެހީޔޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް އަޅެ ބުނެބަލާށޭ. ކީކޭ ބުނާނީ؟ އިނގޭތަ ކުޅަދުންވަންތަކަމޭ ބުނީމަ އެ ލަފްޒުގެ މާނަ ނުވަތަ ކިހިނެއްކަން އެ ވަނީ؟ ވިލާ ހުންނަނީ. ވިލާ، ވިލާ މީ އެއްވެސް ތާކު ނުވެސް ޖެހޭ ދޯ؟ މީހަކު ދަމާފައެއްވެސް ނޫން ގެންދަނީ، ތަނަކަށް ހިފަހައްޓާފައެއްވެސް ނޫން، ހިފެހެއްޓިފައެއްވެސް ނޫން. ހަމަ މިއޮއް ދުވަނީ ވިލާ ދޯ؟ ވިލާގެ ހުރޭ ބައިވަރު ވައްތަރުތަކެއް. އެތަނުން ދެ ވައްތަރެއްގެ ވިލާ ކިޔާދީފާނަންތަ؟ ކަޅު ވިލަޔާ، ހުދު ވިލަޔާ. އަދި ހުންނާނެ ވަރަށް ރީތި ވިލައެއް އިރުއޮއްސޭ ގަޑީގަ. ރަތްވިލާ މި ކިޔަނީނު. ހުންނާ ވަރަށް ރީތި އެކި، ރަތްވިލާ. ޔެސް، ވަރަށް ރީތި އެކި މަންޒަރު އެޅިލާ، އެކި ގޮތްގޮތަށް، އެކި ޝޭޕް ޝޭޕަށް، އެކި ދުވަހު އެކި ގޮތަށް ރަތްވިލާ ހުންނާ ދޯ؟ މި ހުރިހާ ކަމެއް މިގޮތަށް މި އަނެއް އެކި ދުވަހު އެކި ގޮތަށް މި ތަފާތުވާ ގޮތަށް ރީތިކޮށް މި މެދުވެރި ކުރައްވަނީ ކޮން ފަރާތަކުން؟ ﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މާޝާﷲ. ހިނގާބަލަ ބުރު ބަލާލަން. އަދި އޮބެ ވަރަށް ގިނަ ވާހަކަ އިނގޭ ބުރަށް ފަހުގަ. އެހެން އާލިމް ބުނަންވާނެ ވަރަށް ބާރަށް ބުރު ކައިރީގަ. ދެންމެގެ ދެ ކުއްޖަކު މާ މަޑުން ބުނީމަކާ ބުރެއް ނުވެ ހުއްޓުނު. ދެން ހުއްޓުނީ މެދަށް. އެހެން ބާރަށް ބުނީމަ އޭތި ހުއްޓޭނެ ކޮންމެސް އެއްޗަކަށް އިނގޭ. ފެނޭތަ ބުރު؟ އާލިމް؟ ނޯ. ކިހާ ހިސާބަކު ތި ހުރީ އާލިމް؟ ފޮއްދޫ. ފޮއްދޫގަ. އެހެންވީމަ މިހާރު ފެންނަންވާނެ. ކޮބާ ފެނޭ؟ ޓީވީއަކުން ނުފެނޭ. ޓީވީއެއް ފެންނަން އެބައިންތަ؟ ފޯނުން. ފޯނުން ދޯ؟ އެހެންވީމަ ރަމީޒްބެ، އެހެން ޓީވީ ނުދައްކާ ޔާނީ ފޯނުން ހަމައެކަނި ވާހަކަ ދައްކަނީ ދޯ؟ އާލިމް؟ ފޯނުން ބަލަން. ފޯނުން ބަލަނީ ދޯ؟ އެހެންވީމަ ތިކޮޅަށް ދާލެ ތަންކޮޅެއް ލަހީ ކަންނޭނގެ އިނގޭ. މިހާރު ފެނޭތޯ ބާ؟ ފެނުނީ ބުނެއްޗެ އިނގޭ. ފެނުނީ ބުނެއްޗެ. މި ފޯނު ތަންކޮޅެއް ރިފްރެޝް ކޮށްލީމަ ކަންނޭނގެ އަވަސްވާނެ. ޓީވީން ފެނޭތަ ރަމީޒްބެ މިހެން އަތް ހޫރާތަން؟ އޮބަ ފެނޭ؟ ނޯ. ޓާޓާ ކިޔާތަން ނުފެނޭތަ؟ ލައްބަ. އަދި ނުފެނޭ، ތަންކޮޅެއް ލަހީ ކަންނޭނގެ. އެހެން ރަމީޒްބެ މަންޒަރެއް މިހާރު މި ބަދަލުކޮށްލަނީ މަންޒަރު. ޕޭޖުން ފެނޭ ނޫނީ މި ފޯނު ނުފެނޭ. އަޅެ ޕޭޖު ރިފްރެޝް ކޮށްލަބަލަ، ވާގޮތެއް ބަލާލަ. ފޯނު މިހެން ތިރިއަށް ދަމާލީމަސް ބައެއް ފަހަރު ރިފްރެޝް ވާނެ. ސްކްރީން އިނގޭ ބުނި ފޯނެއް ނޫން. މި ބަލަނީ. ދެން ހިނގާބަލަ ފޮއްދޫގެ ވާހަކައެއް ދައްކާލަމާ ދޯ. ފޮއްދޫގަ އުޅޭ ރަމީޒްބެގެ ވަރަށް ގާތް ކުދިން އިނގޭތަ؟ ފޮއްދޫގަ އެންމެ ރީތީ ކޮންތަނެއް؟ ބީޗު. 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 ބީޗަށް ދަންތަ ވަރަށް ގިނައިން؟ ލައްބަ. ރަމީޒްބެ ވަރަށް ފަހުން ހަބަރު ލިބުނޭ ބިޔަނޭ. ބީޗުގެ ވަރަށް ބޮޑު ތަންގަނޑެއް މިހެން ގިރާލައިގެން ގޮސް މުޅި ރަށަށް މިހެން އަރައިގެން މިހެން ދިޔަ ހަބަރެއް. މިހާރު ބީޗު ރީތިކޮށްފިތަ އެތަންކޮޅު ރަނގަޅު ވެލި އަރައިފިތަ؟ ލައްބަ. ވަރަށް ރީތި ކޮށްލާފި މިހާރު ދޯ. އެހެން ރަމީޒްބެންނަށް ފެނޭ ބައެއް ފަހަރު ފޮޓޯތަކުން ވެސް މިހެން ފޮނުވާލާނެ ކުއްޖެއް މިހެން ފޮނިކަނޑާލަން ވެގެން ރަމީޒްބެ ފޮއްދޫގެ ޖަހާފަ ރީތި ފޮޓޯއެކޭ ކިޔާފަ. ދޯ؟ ލައްބަ. މި އާލިމް ބުނެބަލަ، އާލިމް ބޮޑުވެގެން ކޮންކަހަލަ ކުއްޖަކަށް ވާން ބޭނުންވަނީ؟ ޝޭހަކަށް. ޝޭހަކަށް، މާޝާﷲ. ޝޭހަކީ ވަރަށް މުސްކުޅި މީހުންނަށް ކިޔާ ނަމެއް. އެކަހަލަ ޝޭހެއްތަ؟ ނޯ. ކޮންކަހަލަ ޝޭހު ހުންނާނެ؟ މުސްކުޅިވެސް ކިޔާނީ ޝޭހު. ޒުވާން. ކީކޭ؟ ޒުވާން. ޒުވާން ޝޭހަކަށް ވާނީ ދޯ؟ އެހެންމަ ދީނީ ޢިލްމުވެރިޔަކަށް ވާނީ ދޯ؟ އެކަހަލަ ޝޭހަކަށްތަ؟ ލައްބަ. މާޝާﷲ. އެހެން ވެއްޖިއްޔާމު މިހާރުއްސުރެން ވަރަށް ބޮޑަށް ދަސްކުރަން ޖެހޭނެ އެއްޗެއް އިނގޭތަ؟ އެންމެ މުހިއްމު އެކައްޗަކީ؟ ޝޭހު. ޝޭހަކަށް ވާންވެގެން މިހާރު މި އުޅެނީ އިނގޭ. މިހާރު މި އުޅެނީ ޝޭހަކަށް ވާން ތައްޔާރުވަނީ މިހާރު މި އިނގޭ. ޝޭހަކަށް ވާން ތައްޔާރުވާއިރުގަ ދީނީ ކަންތައް. މާޝާﷲ. ދީނީ ކަންތައްތައް މިހާރުއްސުރެން ވެސް ޖެހޭނެ ވަރަށް ބޮޑަށް ބަލަން. މިކުދިން މި ކުރަނީ ރަނގަޅަށްތަ ނަމާދު؟ މި ނަމާދު ކުރާއިރު މި ވަނީ ކިހިނެއްތަ؟ ނަމާދުގަ ދެން މިހެން ކިޔާއިރު ކިހިނެއްތަ ކޯއްޗެއްތަ ކިޔަނީ؟ މީގެ މާނައަކީ ކޮބާތަ؟ ނަމާދުގަ މި ހުންނައިރުގަ މި ތަންތަން ބެލޭތަ؟ މިހެން ހާދަ މި ރަނގަޅު ސަޅި ތަންތަންނޭ ދޯ މިހިރީ. މި ތާ ކާޕެޓު ހާދަ ރީއްޗޭ ދޯ. މިގޮތަކަށް ކުދިން ކުރާނެ އެކަހަލަ ކަންތައްތައް. އެހެންމަ މިހާރުއްސުރެން ވެސް ދީނުގަ ހުރި ރީތި ކަންތައްތައް ހޯދަންވާނެ. ދީނުގަ ހުރި ހުރިހާ ރަނގަޅު ކަންތައްތަކެއް ހޯދަންވާނެ. ދީނުގަ ނުހުންނާނެ އެއްވެސް ގޯސްކަމެއް، ހަޑިކަމެއް ވެސް. ދޯ؟ ފެނޭތަ މިހާރު ޓީވީ؟ ނުފެނޭ. އެހެން ވަނީ ދޯ؟ އެހެންވީމަ މިހާރު ދެން ރަމީޒްބޭ އޮތީ އާލިމްގެ ކައިރިން އެންމެ ވާހަކައެއް ބުނެލަން. އެއީ އާލިމް މި ޕްރޮގްރާމް ބަލާ ކުދިންނަށް އާލިމްގެ އަޑުން ކޮންމެވެސް ކަހަލަ ނަސޭހަތްކޮޅެއް ވިޔަސް އޯކޭ، މަދަހައެއް ވިޔަސް އޯކޭ، ޤުރުއާނުން ތަންކޮޅެއް ވިޔަސް އޯކޭ، އިއްވާލަދޭންވީ. އާލިމް ބައްޕައަކީ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާ ކުއްޖެއްކަމަށް ރަމީޒްބޭ އެނގިފަ އޮތީ. ރަނގަޅަށްތަ މި ބުނީ؟ އާލިމް؟ އޯކޭ. ޤުރުއާން. ޤުރުއާން ކިޔަވާނެ. އޯކޭ، މައްސަލައެއް ނެތް. ހިނގާ ބަލާލަމާ ދޯ، އަޑުއަހާލަމާ. އާލިމް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. މާޝާﷲ، ވަރަށް ވަރަށް ރީތި. ހަމަ ޤުރުއާންގެ މީހަކަށް ވެސް ވެވޭނެ ޝޭހަކަށް ވީމަ. ޤުރުއާންގެ ޢިލްމަކީ ވަރަށް ބޮޑު ޢިލްމެއް، ވަރަށް ފަސޭހަ ޢިލްމެއް، ވަރަށް މުހިއްމު ޢިލްމެއް. އެހެންމަ ޝޭހުން ޖެހޭނެ ވަރަށް ބޮޑަށް ޤުރުއާނަށް، އަބަދުވެސް ޤުރުއާންގަ އޮތީ މިހެންނޭ، ﷲ ވަޙީ ކުރެއްވީ މިހެންނޭ، މިހެންވީމޭ، މިހެން ވާ ހުރިހާ އެއްޗެއް އޮންނާނެ ޤުރުއާންގަ. އިނގޭ؟ އެހެންވީމަ، ވަރަށް މޮޅު ޝޭހަކަށް ވޭތޯ ރަމީޒްބޭ ވެސް ދުޢާ ކުރާނެ. ދެން ރަމީޒްބޭ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ރަމީޒްބޭ ދުނިޔޭގަ ލަހައްޓަވާ ހުރިހާ ހުރިއްޔާމު ރަމީޒްބޭ ވެސް ނަސޭހަތެއް ދޭން ކޮންމެސް ދުވަހަކު. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. އާލިމް. އެހެންމަ ރަމީޒްބޭ މިވަގުތަށް ވަކިވެދާނެ. ފޮއްދުއަށް ރަމީޒްބޭ އެއްދުވަހަކުން ކިޔައްޗޭ ރޯދަ ވިއްލަން އިނގޭ. ލައްބަ. ބައްޕަ ކައިރި ބުނޭ ލޯންޗު ފޮނުވާލާށޭ ރޯދަ ވިއްލަން ދާން އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިހާރު ރަމީޒްބޭ ކުރިން ގެންނަން މި ތައްޔާރުކޮށްފައި ނުވަތަ ކުރިން ގެންނާނަމޭ ބުނި އައިޓަމް ގެނެސްދޭތޯ މިވަނީ. އޭގެ ކުރީގަ މި ޕްރޮގްރާމްގެ ވާހަކައާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ބުނެލަދޭނަން. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށްޓަކާ ތިޔަ ހުރިހާ ކުދިން ވެސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ، 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ދެން ތިކުދިން އީދު ކާޑެއް ނޫނީ ކޮންމެސް މަންޒަރެއް، ފޮޓޯއެއް އެއްޗެއް ފޮނުވާލަން ވެއްޖިއްޔާމު ހަމަ މި ނަންބަރުގެ، މިހާރު ޓީވީން ފެންނަން މިއޮތީ ނަންބަރެއް، މިއޮތީ މިތާ ތިރީގަ. މި ނަންބަރުގެ ވައިބާއަށް ތިކުދިން ފޮނުވާލާނީ ތިކުދިންގެ މި ބުނާ އެއްޗިހިތައް، އެ ފޮޓޯއެއް ވިޔަސް ނޫނީ ކާޑެއް ވިޔަސް ކޮންމެ އެއްޗެއް ވިޔަސް. އޭރުން ރަމީޒްބޭ ޕްރޮގްރާމްގަ ހުރިހާ ކުދިންނަށް ފެންނަ ގޮތަށް އޭތި ހިއްސާކޮށްލާނެ. ދެން ހަނދާން ކުރާތި ކޮންމެސް ކޮންމެސް އީދު ޕްރޮގްރާމް އައުމުގެ ކުރިން އިނާމުތައް ހޯދަން. އީދު ދުވަހާ ހަމަޔަށް މިހާރު މިދާ ޕްރޮގްރާމްތަކުގެ އިނާމުތައް ދޫކުރާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އީދު ދުވަހާ ހަމަޔަށް ވާނެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ހުރިހާ ކުދިން އިނާމުތައް ގެންދެވޭތޯ ބަލަން. އިނގޭ؟ މިހާ ހިސާބުން ރަމީޒްބޭ މި އެނބުރިލަނީ އެއްކަލަ ރީތި ރީތި ކުޑަކުޑަ އަޑުކޮޅާގެން ނުވަތަ އައިޓަމްގައި. Prophet Muhammad was very kind to animals and all of mankind. Never passed anyone without a smile. Prophet Muhammad was very kind. Allah is Ar-Ra'uf and Al-Latif. Because Allah is the most kind. He gives the animals all of the time all that they need so they can survive. Let's be nice, let's Let's be kind to all creation and mankind. Let's be nice, let's be kind to all creation and mankind. Let's be nice and let's be kind. Let's be kind. އާދެ، އަނެއްކާވެސް ހުރިހާ ކުދިންނަށް މަރުޙަބާ ކިޔަން. ރަމީޒް ބޭގެ މި ޕްރޮގްރާމްގަ އަދި މިހާރު މިއޮތީ އެންމެ ފަހު ވަގުތުކޮޅާ ހަމައަށް އާދެވިފަ. އެކަމަކުވެސް ހަމަ ކުދިންނާ ގުޅޭތޯ މަސައްކަތް ކުރަނީ. އެގޮތުން މިހާރުވެސް މިހިރީ ކުއްޖަކާ ގުޅާފަ. ރަމީޒް، ހީވަނީ މިދެން މިހާރު ގާތްގަނޑަކަށް މިއޮތީ 5:40 ހިނގާފަ. އެހެންވީމަ ދެން އިތުރު ކުއްޖަކާ ނުގުޅިދާނެ. އެކަމަކުވެސް މި ކުއްޖާ ރަމީޒް ބޭ ކޮންމެހެންވެސް އެބަ ވާހަކަ ދައްކާލަން ޖެހޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރިމްޝާ. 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 ރިމްޝާ، ކިހިނެއް ހާލު؟ އަލްޙަމްދުލިއްލާހް، ހާލު ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ރިމްޝާ ތިހިރީ ކޮން ތަނެއްގަ؟ ދުވާފަރު. ދެންމެގެ ދިމާވެއްޖެ ދުވާފަރު ކުއްޖަކާ. އެއީ ކޮއްކޮތަ ބޭބެތަ މާމަތަ؟ ކޮއްކޮ. ކޮއްކޮ. ކޮއްކޮ ކައިރި ބުނެލީމޭ ވަރަށް މުހިއްމު ވާހަކަތަކެއް. މީ އޭގެ ތެރެއިން އެއްވާހަކަޔަކީ، އެންމެ މުހިއްމު ވާހަކަޔަކީ، ދުވާފަރަށް ދުވާފަރު ކިޔުނީ ކީއްވެބާއޭ؟ އިނގޭތަ؟ ނޭނގެ. ނޭނގެ. އެހެންވީމަ ކޮންމެ ފަހަރެއް، ކޮންމެ ސަބަބެއް ފަހަރެއްގަ އޮވެދާނެ ކަންނޭނގެ. ކޮންމެ އަނެއް ނަމަ ކިޔާއިރު އަދި ސަބަބެއް ނެތިވެސް ދާނެ. އެކަމަކު ފަހަރެއްގަ ހަމަ އޮވެދާނެ ކަންނޭނގެ. ދުވާފަރަށް ދުވާފަރު ކިޔުނީ ކީއްވެބާއޭ؟ އެއީ ދޯ؟ އޭގެ ޖަވާބެއް ލިބިދާނެ ކަންނޭނގެ ފަހަރެއްގަ މަންމަ ކައިރީ ނޫނީ، ކާފަ ކައިރީ ނޫނީ، ތިރަށުގަ އެންމެ އުމުރުން ދުވަސްވީ މީހާ ގާތުގަ އެ ވާހަކަ އަހާލައިފިއްޔާ. އިނގޭ؟ އަޅެ ބަލާލައްޗޭ، އެކަހަލަ ވާހަކައެއް އުޅޭތޯ؟ ރަމީޒް ބޭ އަސްލުކު ނޭނގެ. އިނގޭ؟ އެހެންވެގެން މި އަހާލަނީ. އިނގޭ؟ ލައްބަ. އޯކޭ. ހިނގާބަލަ ބުރު ބަލާލަމާ ދޯ. ވަގުތު ސަލާމްކޮށްލަން. ބުރު ކައިރި ބުނާތި ވަރަށް ބާރަށް ހުއްޓޭރޭ. ދެން މާނެ ފަރެސްމާތޮޑޭ ދާނީ ކުޑަކުޑަ އިރުކޮޅެއް ފަހުން. އިނގޭ ރިމްޝާ؟ މިހާރު ފެނޭތަ؟ ލައްބަ. އަދި ނުފެނޭ. ދުވާފަރު، ސޮރީ. އޮޅިގެންނޭ މީ. ރޯދަވީމަ ތަންކޮޅެކޭ. ދުވާފަރަށް މިހާރު ފެންނާނެ. ހުއްޓޭ. ވަރަށް ރަނގަޅަށް ރަމީޒް ބޭގެ ޕްރޮގްރާމް ނިންމާލަން މިޖެހުނީ. ފުރަތަމަވެސް ރަމީޒް ބޭ ލިބުނު ކުއްޖެއްގެ މަދަހައެއް އަޑުއަހާލަން. މިފަހަރު މިއޮތީ މަދަހައެއް ކިޔާލާ ޕްރޮގްރާމް ނިންމާލާ ގޮތަށް. ރިމްޝާ އިނގޭތަ މަދަހަ ކިޔަން؟ ލައްބަ. ދުވާފަރުގަ ތިބޭނެ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާ ކުދިން. އޭގެ ތެރެއިން ކުއްޖަކަށް ޔަގީނުވެސް މިވާނެ. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ރިމްޝާ. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ، އެންމެ ވިދާލި ނޫރު މާތް. ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެއިން ސާފު ނިޝާން. ޢާލަމާ އެންމެ މާތް ރަޙްމަތުގެ ހިޔާ ލެއްވެވީ. ސާހިބާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލީ. ހާ އުފާވެރިވެ ހިތެއްގަ ލިބިދޭ ރީތި އަމާން. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ، އެންމެ ވިދާލި ނޫރު މާތް. ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެއިން ސާފު ނިޝާން. ކިޔާލި އިނގޭ. މީ ރަމީޒްބެ އޭރުވެސް ބުނީމެއްނު މި ދުވާފަރުގަ ތިބޭނޭ ވަރަށް ރީތިކޮށް މަދަހަ ކިޔާ ކުދިން. ތި ރަށުގަ ބާއްވާތަ މަދަހަ މުބާރާތް؟ ލައްބަ. އަނެއް ސްކޫލު މުބާރާތެއްތަ ނޫނީ ކައުންސިލުން ބާއްވާ މުބާރާތެއްތަ؟ ސުކޫލު މުބާރާތް. ސްކޫލު މުބާރާތް ދޯ؟ ކައުންސިލުން ވެސް އަދި ބާއްވާނެ ކަންނޭނގެ މުބާރާތް މުޅި އަތޮޅުތަކާ މިހެން ގޮސް ހުރިހާ ކުދިންނާ މިހެން އެއްކޮށް ދޯ؟ ޤުރުއާން މުބާރާތް ބާއްވާތަ؟ ލައްބަ. ބާއްވާ ދޯ، މާޝާﷲ، ވަރަށް ރަނގަޅު އިނގޭ. ރަމީޒްބޭގެ މިގޭ މެދު އެންމެ ފަހު ކުއްޖާ މިވީ ހަމަ ވަރަށް ރަނގަޅު މަދަހައެއް ހުށަހަޅާދިން ކުއްޖަކަށް އިނގޭ. އީދު ދުހުގެ މި ޕްރޮގްރާމުން ވާނެ ރަމީޒްބެއާ ބައްދަލުވޭތޯ ބަލަން އިނގޭ. ލައްބަ. އަދި މިހާރު މި ބައިވެރިވީނު ދޯ، މިއޮތީ ބައިވެރިވެފައި މިއަދު. މިއަދުގެ އިނާމު ވާނެ އީދު ދުހުގެ ޕްރޮގްރާމްގެ ކުރިން ގެންދަން އިނގޭ. ކޮންމެސް ކުއްޖެއް ފޮނުވާލާ މިކޮޅަށް އިނގޭ. މިރަށުގެ ރައްޓެއްސެއް ނޫނީ ތިމާގެ މީހަކު ހުއްޓަސް ފޮނުވާލާ ބުނާނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒަށް އަންނާށޭ. އެތާނގަ އިންނާނެ ރިސެޕްޝަނެއް. ރިސެޕްޝަނަށް ގޮސް ބުނާށޭ ރޯދަ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމް ބަލޭ މިއައީ. އެހެން ކުދިން ހަވާލުކޮށްލާނެ ހަމަ ރިމްޝާގެ އިނާމް ދޯ؟ ކިހާ ފަސޭހަ؟ އީދު ދުހުގެ ކުރިން ކޮންމެސް ގެންދައްޗޭ އިނގޭ. ރިމްޝާ؟ އަޑު އިވޭތަ؟ ރަމީޒްބެ ހީވަނީ އަޑު ކެނޑިފަ ހުރީ. ކޮންމެއަކަސް ދެން ރަމީޒްބެ މިއަދު އިތުރު ކުއްޖަކާ ގުޅާލެވޭނެ ވަގުތެއް ނެތް. އެހެންވީމަ، މާދަމާގެ ޕްރޮގްރާމަށް ތި ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ދައުވަތު އަރުވާނަން. އޭގެ ކުރީގަ ޕްރޮގްރާމްގެ ވާހަކަވެސް ބުނެލާނަން އަދި އެބަ ސިކުންތުކޮޅެއް. އެހެންވީމަ، މިއަދުގެ ޕްރޮގްރާމްގައި ތި ހުރިހާ ކުދިންނަށް އުފާވެރި ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ލިބުނު ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަން. އަދި މިއަދުގެ ޕްރޮގްރާމްގަ ބައިވެރިވި ހުރިހާ ކުދިންނަށް ރަމީޒްބެ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާދަމާގެ ޕްރޮގްރާމަށް ވެސް ތި ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަން. މާދަމާ 4 ޖަހާއިރު އެއްކަލަ ނަންބަރަށް ނަން ނޯޓް ކުރަން ފަށާނެ. އެއީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން ނަމާ އުމުރު ޖަހާފަ އެސްއެމްއެސް ކޮށްލާނެ. އެހެންމަ މިހާ ހިސާބުން ރަމީޒްބެ މި ޕްރޮގްރާމް ނިންމާލާ މި ވަކިވެލަނީ. ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް އުފާވެރި، ބާއްޖަވެރި، އަމާން އުމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން، އަދި ފުރިހަމަ ސިއްހަތެއްގަ ތިޔަ ހުރިހާ ކުދިން ލެހެއްޓުމަށްޓަކާ، ލެހެއްޓުމުގަ ދުޢާ ކުރާ ރަމީޒްބެ އަބަދުވެސް. އެހެންމަ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ދެންމެގަ ރަމީޒްބެންނަށް މި ޕްރޮގްރާމްގަ އަޑުއިވިގެން ދިޔަ، ފެނިގެން ދިޔަ މޮޅެތި ކުދިންނަށް ތިޔަ ހުރިހާ ކުދިން ވެގެން ދިޔުމަކީ ވަރަށް ބޮޑަށް ރަމީޒްބެ އެދޭ ކަމެއް. މިއަދު ވަރަށް މުހިއްމު ވާހަކައެއް ރަމީޒްބެ ދައްކާލެވުނު. އެއީ މި ކުޅަދުންވަންތަ ބަހާ ކަމާ ބެހޭ ގޮތުން ދައްކާލެވުނު ވާހަކަ. މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ދޭތެރެ ދޭތެރެއިން ރަމީޒްބެ ގެނެސްދޭނަން. ތިކުދިން ތިޔަ ގޮތުގަ ތިބޭ ކަމަށް ވަނީނަމަ. ކޮންމެއަކަސް އެހެންމަ ހުރިހާ ކުދިންނަށް މާދަމާގެ ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން ރަމީޒްބެ މިހާ ހިސާބުން ވަކިވެލަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. رمضان، رمضان، رمضان.